वेद आह्वास्तान इधर अदाक वस्तार As a token of God, Chilkuri Balaji Swami also coming over here, and the trust member, and is going to distribute the paid practice also. And I think this Vyas is getting a good blessings, giving here Balaji Swami and Rajarajeshwar our district God. And as a part of this, this is really every year we are conducting a awareness program for the benefit of the children. And now we have to stop the program because it is getting late. And I would like to call our Dasma. Actually, Dasma is all over Telangana, 33 districts, as a very big union, and all over Telangana. And as a part of that, and Dasma, a person who is leading, a person who is driving, a person who is working always, and is in is giving service to our Dasma to be served them. Like a godfather to us, and that is our chief guest. I thought today he came to attend this program to give a blessing to all the Telangana children. Now I would like to call a chief guest on this important occasion. That is Sri Yadagiri Shekhar Rao garu. Please, I request to come on to the as the Tasma state chief advisor, as a all guest of honor, as is going to come over here, Dr. Ramesh Kumar garu, DO of Rajendra Sisilla, we started now. And also one more valuable guest, Mr. Uday Reddy, DSP of Sisilla, he's also coming over here. And also today, and as a just an honorable guest from DSP of Vemulawada, he said he made a call and due to sickness fever he is unable to come. And also Delhi Defence Academy chairman Satish Reddy garu has to come on to ask this. And around the last 10 minutes. And also the newly elected body, Trustma district body, newly elected for the 24 to 26, for the 2 years recently we have been elected. As a Trustma district and myself, I am a principal school and middle school correspondent. And also I would like to call our honorable president and Ravichandra garu as to come, Latif garu as to come on to dais, please. And district vice president Madhukar Reddy from Ilakkagutta has to come on to dais, please. Madhukar Reddy, vice president of Rajendra Sisilla Trustma. And Trustma district president Srinivas, as a vice district, Trustma district programs, and as a very dear to me, and that is the district organizing secretary, that is Sri Ganesh garu, Sri Ganesh garu, district organizing secretary, has to come on to dais, please. And also dais to all the Trustma members, and also and dais, please. And also district EC member and Lakshma Reddy garu has to come on to dais, and Trustma Haramveer garu has to come on to dais, please. And also and from district Trustma various mandals to those who came, Trustma mandal president Ilakkagutta mandal president, first of all president P. Srinivas garu has to come on to dais, and Gambirapet mandal president Santosh Reddy garu has to come on to dais, please. LR Peta as a mandal associate, and also and Chandurthi mandal Rudangi mandal president Naresh garu has to come on to dais, please. And also Chandurthi person recently elected newly, Chandurthi mandal president Gangadhar garu has to come on to dais, and Vemulawada mandal president Devender as well as district general secretary Trustma Sisilla town vice president Srinivas garu, Bura Srinivas garu also is also going to today is going to facilitate a book of spoken English, and that is Sri Ram Bura Srinivas garu. So thank you for coming all this honorable guests on the dais. Now getting me now will start. Good. कार्यक्रम चिन्नारुलु साइलेंस मीरंदरू वच्चिंदी इक्कडिकी पदव तरगति चदुवुतुन्नदुकु मी अंदर्नी कूडा ओक अवगाहन अंटे अवेयरनेस
టెన్త్ క్లాస్ పరీక్షలంటే మార్కులు కాదు, మార్కులతో పాటు మీ జీవితంలో నేర్చుకోవాల్సిన చాలా ఉన్నాయని, మార్కులే సంపదనివ్వదు, మార్కులే కులమానం కాదు, మార్కులే జీవన శైలిలో ముందస్తులో ఉండమని తెలియజేయడం కోసమే ప్రశ్న రాజన్న సిరిసిల్ల చాలామంది పెద్దల్ని ఆహ్వానించి మీ అందరికీ కూడా రవిచంద్ర గారు తమను కరస్పాండ్ మిత్రులందరూ కూడా దయచేసి మీదికి రావాల్సిన కోసం శబరి సీరన్న అందరూ మీదికి రాదు అందరు రండి. చక్కర్రావు గారు మా సీరన్న బతికనీయడం వల్ల మీరు మీదికి రాండి అన్న, రండి రండి పైకి రండి. కరస్పాండ్ మిత్రులంతా కూడా దయచేసి ఎవ్వరు కూడా అక్కడ కూర్చోవాలని కోరుతా ఉన్నాను. ఇది రాజన్న సిరిసిల్ల జిల్లా అధ్యక్షుడి యొక్క ఆర్డర్, రిక్వెస్ట్ కాదు ఆర్డర్ ఇది. సో మరి మనమందరం కూడా ఇక్కడ రిజర్వ్స్, అది ప్రభుత్వమా ప్రైవేట్ అని కాదు, జిల్లా రాజన్న సిరిసిల్ల జిల్లాలో చదువుతున్న ప్రతి ఒక్కరు కూడా మంచి సంస్కారంతో, మంచి సంస్కృతితో, మంచి సాంప్రదాయాలతో మార్కులు వచ్చినా కాకుండా పాస్ అనేది అవసరం అనేది, ఆ పాస్ పర్సంటేజ్ అనేది 100% ఉండాలనేది ముఖ్యంగా డిఈఓ గారి కోరిక. కలెక్టర్ గారు, డిఈఓ గారు, అధికారులంతా కూడా, ఎంఈఓలు అంతా కూడా ప్రభుత్వ పాఠశాలలు ప్రైవేట్ పాఠశాలలు వేరని చూడకుండా ప్రతి ఒక్కరం కూడా దీనిపైన కృషి చేస్తా ఉన్నాం. మరి కృషిలో భాగంగానే ఈరోజు ఏదైతే ఢిల్లీ డిఫెన్స్ అకాడమీ కేవలం ఐఐటి, జేఈ, నీటు, ఇతరత్ర పై చదువులకు వెళ్ళినప్పుడు ఒక సీఏ నేట్లాంటివి కాకుండా కొంతమంది శరీరాన్ని కూడా నమ్ముకోండి అని చూస్తున్నారు ఇందాక వీడియోలో. తన యొక్క గత 10-15 సంవత్సరాల నుంచి తన కష్టపడిన తీరును సతీష్ రెడ్డి గారు ఢిల్లీ డిఫెన్స్ అకాడమీ ద్వారా 10th తర్వాత ఇంటర్మీడియట్ కోర్సుకు వెళ్ళే ముందు కొంత మీ లోపల అవేర్నెస్ తీసుకురావడం కోసం తన యొక్క ఈ ప్రోగ్రామ్ను సిరిసిల్ల రాజన్న జిల్లాలో 10వ తరగతి పిల్లలందరినీ కూడా అవగాహన కల్పించి పై తరగతులు వెళ్లే ముందు ఒకసారి మిమ్మల్ని మీరు తెలుసుకోండి డిఈఓ గారి సమక్షంలో, ప్రశ్న జిల్లా పట్టణ మండల సమక్షంలో, ముఖ్యంగా నంది శ్రీనివాస్ గారు ప్రభుత్వ ఉపాధ్యాయులు, వారు తెలుగు మీరు చూడండి తెలుగు వాచకం రాసిన వారి పేరు ఉంటుంది నంది శ్రీనివాస్ గారని, 10వ తరగతి ఇలా తెలుగు పుస్తకం చూడండి ఒకసారి ఓపెన్ చేసి నంది శ్రీనివాస్ గారు వారే మనకు ప్రభుత్వ ఉపాధ్యాయులు, తెలుగు పండితులు, వారు కార్ఖానగడ్డలో పనిచేస్తారు. వారు అనేక ఇట్లాంటి వేదికలు, అది ప్రభుత్వ పరంగా, ప్రైవేట్ పరంగా, సామాజికంగా, సాంఘికంగా అనేక ప్రదేశాలలో పెద్ద పెద్ద వాళ్ళ దగ్గర కింది నుంచి సీఎం పిఎం స్థాయిలో కూడా తన యొక్క యాంకరింగ్ చేసి చాలామందిని మంత్రముగ్ధులు చేసినటువంటి తెలుగు భాష మీకు తెలుసు. వాస్తవంగా తెలుగులో పండితులు అంటే ఇక దేనిలో అన్నింటిలో పండితులు అన్నట్టు. మరి అలాంటి వ్యక్తి, మంత్రముగ్ధులు చేసేటువంటి వ్యక్తి, ఎందుకంటే చాలా సందర్భాల్లో తను నేను కలిసి వెళ్ళిన సందర్భాలు ఉన్నాయి. సో మరి మిమ్మల్ని అందరినీ కూడా కార్యోన్ముఖులుగా ఒక వ్యవస్థలో మీరు చదువుతా ఉన్నారు, మీ చదువును ముందు తీసుకెళ్లడం కోసం వారు ఈరోజు నంది శ్రీనివాస్ గారు, పెద్దలు డిఈఓ గారు, అలాగే ఇంకా మిమ్మల్ని అందరినీ కూడా చిలుకూరి బాలాజీ బాసరా పుణ్యక్షేత్రంలో పూజారి మనకు తెలుసు, జ్యోతి ప్రజలకు సార్ మన స్పీచ్ చేపెట్టాం అయిపోయి మళ్ళీ జ్యోతి ప్రజలకు కావాలి సార్. ఓకే సారి డిఓ గారు నాకు డిఓ రాకముందు మైక్ అప్ చెప్పారు, నేను జ్యోతి ప్రజలు వేసిన తర్వాత మాట్లాడమంటున్నారు. మనందరం కూడా ఇప్పుడు సరస్వతి ఆలయం నుంచి కూడా పూజారులు వస్తున్నారు, బాసర సరస్వతి వారు కూడా మీకు పెన్ను పెన్సిల్ కూడా బహుమతిచ్చి వారి యొక్క ఆశీర్వచనం కూడా మీకు ఉండబోతున్నది. వారు 100,000 ఉన్నారు హైదరాబాద్ నుంచి, తెలంగాణ రాష్ట్రంలో వారందరూ కూడా 1,00,000 పెన్నులు, అది ప్రభుత్వం ప్రైవేట్ అని కాకుండా ఒక గత సంవత్సరం 1,00,000-2,00,000 సార్, 500,000 పెన్నులు ఇస్తా ఉన్నారంట. అంటే మొత్తం ప్రతి 10వ తరగతి విద్యార్థులకు ఆ పెన్నులు చేరే విధంగా అందజేస్తా ఉన్నారు. వారు కూడా అందరున్నారు. జ్యోతి ప్రజలు చేయాల్సిందిగా పెద్దలు డిఓ గారిని కోరుతారు.
तुषारहारथ बला या शुभ्रवस्त्रान्विता या वीणा वरदंड मंडितकरा या श्वेत पद्मासना या ब्रह्मवती विशेष जाढ्यापहा। అంటే నేవీ పరంగా కానీ మిలిటరీ పరంగా కానీ అలాగే ఎయిర్ ఫోర్స్ పరంగా కానీ మీరు పోలీస్ డిపార్ట్మెంట్ కానీ అనేక రకాలుగా మనం మన శరీరాన్ని కనుక నమ్ముకున్నట్లయితే మన శరీరం ద్వారా పనిగారు శివరామకృష్ణ తెరపై ఈఎంఎస్ అకాడమీ అండ్ శివరామకృష్ణ సేటు మెంబర్ మరి బుద్ధిని నమ్ముకుంటేనేమో ఐఐటి శరీరం చాలా సహకరిస్తుంది దేనిపైన ఎంత దూరమైన పరిగెత్తగలుగుతాం ఎంత దూరమైన వాకింగ్ చేయగలుగుతాం ఎంత బరువైన మోయగలుగుతాం ఎంతమందితోనైనా సాహసం ఎంతమందితోనైనా పొట్లాడే శక్తి సామర్థ్యాలు కూడా ఉంటాయి కానీ కొద్దిమంది మాత్రం చదువులో దిట్ట జ్ఞానాన్ని నమ్ముకొని తెలివితేటలు నమ్ముకొని ముందు వరుసలో ఉండి నేను ఐఏఎస్ నేను ఐపీఎస్ నేను సక్సెస్ఫుల్ లీడర్ అని చెప్పుకుంటాను కానీ భారతదేశంలో కానీ ప్రపంచంలో కానీ భగవంతుడు ఏం చేస్తారంటే ప్రతి ఒక్కరికి కూడా విలువైన సమయాన్ని ఇచ్చి విలువైన తెలివితేటలు ఇచ్చి ఏదో ఒక రకంగా నువ్వు బ్రతుకు అని చెప్తా ఉంటాడు లివ్ అండ్ లెట్ లివ్ బ్రతుకు బ్రతికించు అని మరి నీ చదువులో మన సతీష్ రెడ్డి గారు ఇప్పుడు ఎందుకు ఆయన గురించి నేను చెప్తున్నానంటే చాలామంది ఇంటి పక్కన ఇంటి కూడా అయితే ఎంపీసీ బైపీసీ డాక్టర్ ఇంజనీరు ఇవే కనబడుతుంటాయి రెండే ఎంపీసీ బైపీసీ తప్ప వేరే ఉన్నాయి కళాశాలలు కూడా ఇలా కమర్షియల్ కళాశాలలు కావడానికి కారణం ఏంటి అంటే తల్లిదండ్రుల యొక్క ధోరణి వ్యవస్థల యొక్క ధోరణి సమాజం యొక్క ధోరణి ఆ పోకడని ఎలా ఐఐటి చేయి రాకుంటే చచ్చిపోదాం మరణం అదే శాస్త్రం అవుతుంది అదే నిత్యం రోజు మనం చూస్తూ ఉన్నాం ఇలా కమర్షియల్ కళాశాలలు అన్నీ కూడా ఆ రకంగా తయారైనాయి అవన్నీ కూడా కమర్షియల్ కింద వస్తుంటాయి వాళ్ళందరూ కూడా ఈరోజు ఏం చేస్తారంటే నూరా అంటారు 20 సెక్షన్లు 30 సెక్షన్లు 40 సెక్షన్లు ఇలా 5 లక్షల మంది ఎస్ఎస్సి రాస్తే 2 లక్షల మంది కేవలం కమర్షియల్ కళాశాలలో వెళ్తూ ఉన్నారు వాళ్ళందరూ డబ్బు సంపాదించుకొని మళ్ళీ మనకు కనబడదు అడ్మిషన్ చేసేది ఒకరు అడ్మిషన్ పోయినాక కాలేజీలో జాయిన్ చేసుకునేది ఒకరు కాలేజీలో పోయినాక చదువు చెప్పేది ఒకరు మనని చూసేది ఒకరు రిసెప్షన్ ఒకటి అసలు వ్యవస్థలో ఆ వ్యవస్థ నడపడే మనిషి కనబడదు మనకి ఫోటో మాత్రమే చూస్తాం క్యాలెండర్ సంవత్సరానికి ఒకసారి క్యాలెండర్ ఇస్తారు వాళ్ళు ఆ క్యారెక్టర్లో ఫోటో కనబడుతుంది మనకు ఆ ఫోటోనే మనకు దిక్కు భగవంతుడు కూడా కనబడనంటే ఆ మనిషి కూడా కనబడదు భగవంతుడు ఎంత నమ్మకమో ఆ మనిషి మీద అంత నమ్మకం మనకి ఇలా ఆ కమర్షియల్ కళాశాల కానీ మా ఏంటంటే కమిటెడ్ కళాశాల మా ఈ కమిటెడ్ స్కూల్స్ అంటే కమిట్మెంట్ ఉన్న స్కూల్స్ మాయి మేము ఏదైతే పని చెప్పాలనో ఆ పని చేస్తాం ఏదైతే చదువు చెప్పాలనో ఆ చదువుని ఇస్తాం ఏదైతే విద్యను అందించాలనో ఆ విద్యను అందిస్తాం అందుకే ఇలా 55% ఉన్నది ఇలా ప్రథమ స్కూల్స్ ఇలా 34 లక్షల మంది చదువుతూ ఉంది కారణం ఏంటంటే కమిటెడ్ స్కూల్స్ కమిట్మెంట్ ఉన్న స్కూల్స్ మాయి మరి అట్లే ఇలా మనం బయటకు వెళ్తున్నాం 10th క్లాస్ తర్వాత మనం ఏం కావాలనుకున్నామో ఆ కావాలనుకునే దానికి మీకు అవేర్నెస్ ఆ జ్ఞానాన్ని అందించడం కోసమే
ఇలా ట్రస్మా తీసుకున్న స్టెప్ ఇది ఆ స్టెప్ లో భాగంగా ఇలా నంది శ్రీనివాస్ గారు రావడం డిఓ రావడం అలాగే ఈఎంఎస్ మరియు పని పవన్ గారు రావడం ముఖ్యంగా సతీష్ రెడ్డి గారు కూడా ఒకటే రూట్లో వెళ్ళకండి చిన్నారులు అనేక రూట్లు ఉన్నాయని చెప్తా ఉన్నారు ఆ రూట్లలో మీరు భాగస్వామ్యం కండి అని మిమ్మల్ని భాగస్వామ్యం చేసుకోవడం కోసం ఈ యొక్క వేదిక మరి ఈ వేదిక ద్వారా కేవలం నాకు ఇక్కడికి రాగానే జీపీఏ 10x10 ఖచ్చితంగా వస్తాయి ఎక్కడిలో మనకు బాసాల సరస్వతి నుంచి ఒక పెన్ను వస్తున్నది తీర్థ ప్రసాదాలు వస్తున్నాయి అక్షింతలు వస్తున్నాయి ఆశీర్వాదం వస్తుంది అనుకోకండి ఎవరు డిఓఆర్ అచ్చినీయాల ఖచ్చితంగా సారు సెంటర్స్ అన్ని లూజ్ చేసి మొత్తం 8 లీటర్లు ఏపీ మీ అందరికీ కూడా ఫుల్ రిజల్ట్ తీసుకొస్తాడు కలెక్టర్ దగ్గర మెచ్చుకొని అనుకోండి డిఓఆర్ పని డిఓఆర్ చేస్తారు మీరు ఎటు వంకి చూసినా డిబార్ అవుతారు ఎటు వంకి చూసినా డిబార్ అవుతారు ఎందుకంటే వారి వృత్తి ధర్మం అది వారి ప్రొఫెషనల్ డ్యూటీ అది వారు ఖచ్చితంగా కలెక్టర్ గారు ఆర్డర్ ఇస్తారు స్ట్రిక్ట్గా ఎగ్జామ్స్ రాయాలని ఎందుకంటే ప్రతిభను వెలికితీయాలి సృజనాత్మకతను వెలికితీయాలి అందరూ చదువుకున్నోడు చదువుకున్నోడు కూడా పాస్ అవుతే ఇబ్బంది అవుతారు పాస్ అవ్వడం అందరి అవసరం మార్కులు రావడానికి అందరికీ అవసరం ఒకే విధానం ఉంటుంది ఒకే పద్ధతి ఉంటుంది కానీ పద్ధతి తప్పకూడదు పద్ధతి తప్పకూడదు పద్ధతి అనేది చనిపోయేంత వరకు ఉండాలి జీవితంలో పుట్టినప్పటి నుంచి చచ్చిపోయేంత వరకు ఒకే పద్ధతి ఉంటుంది ఆ పద్ధతిని మర్చిపోవద్దు అనేదే అధికారుల యొక్క ఆకాంక్ష ఆ అధికారుల యొక్క విలువలు మరి అలాంటప్పుడు ఇలా డిఓఆర్ కూడా మీకు సూచించేది ఏంటంటే పరీక్షలు ఎగ్జామినేషన్ హాల్లో ఎలా ఉండాలి ఎలా రాయాలి వారు ఎవరెవరు సూపర్వైజర్స్ ఉంటారు ఎవరెవరు దాన్ని ఎగ్జామినేషన్ కరెక్షన్ చేస్తారు ఎవరు ఎన్విజిలేటర్ ఉంటారు చీఫ్ ఎవరు ఉంటారు డిపార్ట్మెంట్ల ఆఫీసర్స్ ఎవరు ఉంటారు అవన్నీ కూడా సార్ పకడ్బందీగా ఇప్పటికే హాల్ టికెట్స్ అన్నీ కూడా కంప్లీట్ అయిపోయి ఉన్నాయి కొద్ది రోజుల్లోనే మనకు హాల్ టికెట్స్ కూడా వచ్చేస్తున్నాయి కొన్ని రోజులు మాత్రమే కౌంట్ డౌన్ మరి ఈ సందర్భంగా మీ అందరికీ కూడా ఒకటే దగ్గర వేదిక ద్వారా ఏంటంటే భయం అనేది ఉండకూడదు పరీక్ష అంటే భయం ఉండకూడదు పరీక్షల్లో చదివితే మార్కులు వస్తాయి పరీక్షల్లో చదివితే మార్కులు వస్తాయి మనుషుల్ని పరిసరాలను అన్ని ప్రాంతాలను వివిధ కోణాల్లో కనుక చదివితే మీ లోపల మార్పు వస్తుంది మార్పు మార్కులు రెండు అవసరం మార్పు మార్కులు రెండు అవసరం పుస్తకాలు ఎంత చక్కగా చదివితే అంత చక్కని మార్పులు వస్తాయి పరిస్థితుల్ని ఎంత చక్కగా చదివితే మీ లోపల అంత మార్పు వస్తుంది ఈ మార్పు మార్కులు రెండు మీకు అవసరం మాకు అయిపోయిన మా జీవితంలో ఇప్పుడు మార్పే కానీ మార్పులు రావు కానీ రెండు అవసరం మీకు ఉన్నాయి ఒకటే అవసరం మార్పున్నది కాబట్టి మేము ఎప్పటికి కూడా మారుతూనే ఉన్నాం సమాజాన్ని బట్టి అప్డేట్ అవుతూ ఉన్నాం ఒకప్పుడు చెట్టు కింద పెట్టిన చదువు రేగుల కింద పెట్టిన చదువు డాంబర్ రేగుల కింద ఉన్న చదువు ఇలా బిల్డింగ్లు టెక్నాలజీ టచ్ బోర్డ్స్ టెక్నాలజీ అంతా కూడా పెరిగింది ఇలా ఇలా శుద్ధ ముక్క తక్కువేనే ఆరో రేగులు ప్రతి ఉపాధ్యాయుడికి ఒక శుద్ధ ముక్కు ఉండే ఇలా ఇలా ఏమైపోయింది పెన్ను దానిపైన ఏదో ఒక రకంగా టచ్ బోర్డు ఇట్లా మా సీనన్న కూడా నది సీనన్న కూడా ఇలా టచ్ బోర్డుతో పనిచేస్తా ఉన్నాం సెల్ ఫోన్తో పనిచేస్తా ఉన్నాం చెప్తా ఉన్నాం అంటే ఎందుకు చెప్తున్నా అంటే మార్పు వచ్చేస్తుంది కాలగమనం కాలానుగుణంగా మార్పు వస్తుంది కాబట్టి మా లోపల మార్పు వచ్చింది మేము ఇంకా మార్పు తెచ్చుకోవడానికి ప్రయత్నిస్తా ఉన్నాం కానీ మీరు రెండు తెచ్చుకోవాలి మార్పు మార్పులు మరి ఈ సందర్భంగా మీ అందరినీ కూడా నేను కోరుకునేది ఏంటంటే శరీరాన్ని నమ్ముకుంటే ఢిల్లీ డిఫెన్స్కి వెళ్తారు బుద్ధిని జ్ఞానాన్ని నమ్ముకుంటే ఐఐటికి వెళ్తారు జేఈకి వెళ్తారు అవి కూడా రెండు ఇక్కడే ఉన్నాయి రెండు కూడా ఢిల్లీ డిఫెన్స్ రకరకాల కాలేజీలు కాబట్టి కార్పొరేట్ కళాశాలలు కాకుండా కమర్షియల్ కళాశాలలు కాకుండా మీరు చక్కని సంస్కృతి భారతీయ సంస్కృతిని భారతీయ అంటే పద్ధతులను మన యొక్క ఆచార వివరాలను అన్ని కులాలు అన్ని మతాలు మన ఈ కుల గురుకులాలు కాదు మన అన్ని కులాలు అన్ని మతాలు మనం భగవద్గీతను ప్రేమిస్తాం అలాగే మనము ఖురాన్ను ప్రేమిస్తాం మనం బైబిల్ను ప్రేమిస్తాం మన యొక్క సెక్యులర్ స్టేట్ ఏదైతే పదం ఉందో ఆ పదాన్ని చక్కగా ప్రేమించే పాఠశాలలు ఏమి ఇవ్వాలా అంటే ప్రైవేట్ పాఠశాల మీరు అవునన్నా కాదన్నా భారతదేశంలో ఎందుకంటే మనం ఏది స్పెసిఫిక్గా ఏదో గురుకులం ఎస్సీ గురుకులం ఎస్టీ గురుకులం మైనార్టీ గురుకులం అని అంటే మనం ట్యాగ్ వేయలే మనం ఏదో ఒలింపియాడ్ ఇలంపియాడ్ అని అనలే కేవలం ప్రైవేట్ పాఠశాలలు అనేవి మనకు గుర్తింపించేది మరి అలాంటి గుర్తింపు పాఠశాలలో అన్ని కులాలను అన్ని మతాలను సాదరంగా ఆహ్వానించేది ఏంటంటే ఇలా భారతదేశంలో గొప్పగా సగౌరవంగా చెప్పుకునేది ఏంటంటే గల్లెత్తి ఎగిరేసేది ఏంటంటే ప్రైవేట్ పాఠశాల మాత్రం ఎందుకు నేను అంటున్నానంటే అన్ని కులాలను అన్ని మతాలను ఒకే వేదిక ద్వారా ఉంచాలంటున్నా అంటే మన భారతీయ సంస్కృతి యొక్క అన్ని కులాల గొప్పతనాన్ని అన్ని ఔన్నత్యాన్ని ఔదార్యాన్ని ఓర్పును సహనాన్ని తీసుకోవాలి అంటే మనం అందరం కలిసి ఐక్యమత్యంగా అన్నం తినాలి ఐక్యమత్యంగా క్లాస్ రూమ్లో కూర్చోవాలి ఐక్యమత్యంగా ఒకరి సాంప్రదాయాన్ని ఒకరి గౌరవాన్ని గౌరవించుకునే విధంగా సెల్ఫ్ రెస్పెక్ట్ ఎక్కడొస్తుంది అంటే మనం అందరం కూడా రారా పోరా అనే భాషలో ఉంటాం స్కూలింగ్లో చైల్డ్ లైఫ్ అనేది 10th క్లాస్ వరకే ఉంటుంది
టెన్త్ తర్వాత ఇంటర్మీడియట్లో ఉండదు. ఇప్పటివరకు చాలామంది మేము ఫ్రెండ్స్ అయి ఉంటారు. మరి అలాంటి మిత్రులతో కలిసి కలయికతో మీరు ముందుకెళ్తూ ఉన్నారు. అదే ఇవాళ ప్రభుత్వ పాఠశాల కన్నా ప్రైవేట్ పాఠశాల ఇలా మిన్నగా 55% గొప్పగా ఒక 5 లక్షల మందికి ఉపాధిని ఇస్తున్నాము అంటే చదువు వచ్చి ఉద్యోగాలు దొరకక భార్యాభర్తలు కుటుంబమే నా కుటుంబం అనుకొని మా పాఠశాలలు ఇలా ముందుకెళ్తున్నాయి. దానికి ఇలా అధికారుల సహకారం, ప్రభుత్వ సహకారం, సామాజిక సహకారం, తల్లిదండ్రుల సహకారం, ప్రతి ఒక్కరు కూడా సహకరించబట్టి ఈరోజు ఇన్ని 34 లక్షల మంది ఇలా ప్రభుత్వ పాఠశాలలో కేవలం 18 లక్షలే ఉన్నది. రెసిడెన్షియల్ పాఠశాలలో కేవలం 7 లక్షలే ఉన్నది. మొత్తం కలిపి 25 లక్షలతో మన దగ్గర 34 లక్షలు, అంటే ఒక 9 లక్షల వేరియేషన్ ఉన్నది. ఇంత శాతం డిఫరెన్స్ ఉంది అంటే తల్లిదండ్రులందరికీ కూడా ఇలా నేను ఈ వేదిక ద్వారా శిరస్సు వంచి నమస్కరిస్తాము. ఎందుకంటే ప్రైవేట్ పాఠశాలలో టీచర్లకు పెన్షన్స్ కానీ ఇంకెట్లాంటి గ్రాట్యుటీ కానీ ఏమి ఉండదు. మేము ఇచ్చే సార్లు చాలా తక్కువ సార్లు అయినా మా వన్న వెన్నండి ఉండి ఫలితాల ముందంజలో, మార్కుల ముందంజలో, సంస్కారాల ముందంజలో, సంస్కృతుల ముందంజలో, సాంప్రదాయాల ముందంజలో ఉంటున్నాం. అదే గొప్పగా భావించి రాబో రోజుల్లో ఇంకా మంచి మంచి తెలివితేటలు తీసుకొచ్చే విధంగా, జ్ఞానాన్ని ప్రసాదించే విధంగా ఆ సరస్వతి క్షేత్రాన్ని, అలాగే అధికారులను, అనధికారులను, ప్రభుత్వాన్ని, ప్రతి ఒక్కరిని కూడా మమ్మల్ని ముందు వరుసలో ఉంచడానికి మా మీ వంతు సహాయ సహకారాలు ఇంకా ఎల్లవేళలా ఇంకా మంచి వరుసలు ఉండాలని కోరుకుంటూ మీ అందరికీ ఆదిపే చెప్తూ ఆ రాజైన సిరిసిల్ల మీ అందరి ఆశీస్సులు, ఆ సరస్వతి మాత డిఓ గారి, ఇక్కడ ఉన్న మేనేజ్మెంట్స్ అందరి కూడా మీ పైన ఆశీస్సులుండి సిరిసిల్లకే కాదు ప్రపంచానికి ఒక తలమానికంగా ఎదగాలని కోరుకుంటూ సెలవు. థ్యాంక్ యూ అండి. థ్యాంక్ యూ. ప్రైవేట్ పాఠశాలల ఆధ్వర్యంలో నిర్వహిస్తున్నటువంటి 10వ తరగతి విద్యార్థిని విద్యార్థుల అవగాహన సదస్సును పురస్కరించుకొని వేదిక మీద ఆశీనులైనటువంటి రాజేంద్ర సిరిసిల్ల జిల్లా డిఓ గారికి, ట్రస్మా రాష్ట్ర చీఫ్ అడ్వైజర్ యాదగిరి శేఖర్రావు గారికి, రాజేంద్ర సిరిసిల్ల జిల్లా ట్రస్మా అధ్యక్షులు శ్రీనివాస్ గారికి, చిరంజీవి గారికి, ఢిల్లీ డిఫెన్స్ అకాడమీ యాజమాన్యం గారికి, వేదిక మీద ఉన్నటువంటి నాతోటి మిత్రులు కరస్పాండెంట్ గారికి అందరికీ కూడా శుభాభినందనలు. విద్య అనేటువంటిది మన సంస్కృతిని, మన నడవడికను, మన విధి విధానాలను, మన లక్ష్యాలను, అంతిమ విజయాలకు ఒక సోపానం ఏర్పరిచేటువంటి ప్రధానమైనటువంటి అంశం. మనం ఎంచుకున్నటువంటి లక్ష్యంలోనే, మన ఏ లక్ష్య గమనంతోనైతే మనం ముందుకు ప్రయాణిస్తుంటామో ఆ ప్రయాణించే మార్గంలో మన ఆత్మవిశ్వాసము, మన పట్టుదల, మన లక్ష్యము, మన లక్ష్యం వైపు ప్రయాణిస్తున్నటువంటి ప్రయాణంలో వచ్చేటువంటి అడ్డంకులను ఎప్పుడైతే అధిగమించగలుగుతామో అంతిమ విజయాన్ని సాధించడం అనేటువంటిది తప్పనిసరిగా జరుగుతుంది. మన లక్ష్య గమనం పట్టుదలతో ఉన్నట్టయితే ఏదైనా సాధించవచ్చు అనేటువంటిది ఒక ప్రధానమైనటువంటి ఎగ్జాంపుల్. మీ ముందు చిన్న స్టోరీ, మీ అందరికీ తెలిసినటువంటిదే, చిన్న స్టోరీ చెప్తాను. అచేతనంగా హాస్పిటల్ బెడ్ పైన పడినటువంటి, అంటే 2 కాళ్ళు తీసేసి ఒక బెడ్ పైన అచేతనంగా పడినటువంటి ఒక స్త్రీమూర్తి ఒక టీవీ చూస్తుంది. ఆ టీవీలో ఒక కార్యక్రమం వస్తుంది, అది 2015లో. మీ అందరికీ తెలుసు ద గ్రేట్ ఫేమస్ ఇండియన్ క్రికెటర్ యువరాజ్ సింగ్. యువరాజ్ సింగ్ వచ్చినటువంటి క్యాన్సర్ అంతిమ లక్ష్యం జయించండి అనేటువంటి కార్యక్రమం యువరాజ్ సింగ్ ప్రోగ్రామ్ టీవీలో వస్తుంది. ఆ హాస్పిటల్ దవాఖానలో బెడ్ పైనటువంటి ఒక స్త్రీమూర్తి ఆ కార్యక్రమాన్ని చూస్తుంది. యువరాజ్ సింగ్ ఏ విధంగా వచ్చిన క్యాన్సర్ను జయించగలిగిండి అనేటువంటి ఒక రకమైనటువంటి పట్టుదల, దాన్ని జయించడానికి యువరాజ్ సింగ్ పడినటువంటి కష్టము, అంతిమ లక్ష్య విజయము, ఆ విజయం తర్వాత యువరాజ్ సింగ్ పొందినటువంటి ఆత్మసంతృప్తి ఏ విధంగా ఉందనేటువంటి అతని వర్ణన విన్నటువంటి ఈ బెడ్ పైన పడుకొని చూస్తూ 2 కాళ్ళు లేనటువంటి ఒక స్త్రీమూర్తి చూస్తుంది. అప్పుడు అనుకుందామే, 2 కాళ్ళు లేనటువంటి నేను ఒక విజయాన్ని సాధించాలి,
ఆ విజయము ప్రపంచవ్యాప్తంగా నా దేశానికే గర్వకారణం కావాలనేటువంటి ఒక ఆలోచనతో ప్రారంభించినటువంటి ఆ వ్యక్తి పేరు అరుణిమా సింహ. అరుణిమా సింహ మీరు విన్నారో లేరో, ద ఫేమస్ వాలీబాల్ ప్లేయర్, ఉత్తరప్రదేశ్ రాష్ట్రంలో లక్నో నగరంలో జన్మించింది. తల్లి మామూలు ఆరోగ్య శాఖ దాంట్లో డిపార్ట్మెంట్లో పనిచేస్తుంది, తండ్రి ఆర్మీలో పనిచేస్తున్నాడు. అరుణిమా సింహ 7 సార్లు వాలీబాల్ నేషనల్ ఛాంపియన్షిప్ ప్రోగ్రాంలో వాలీబాల్ ఆడింది. అదే వాలీబాల్ ఆటలో ఆడడానికి ట్రైన్లో ప్రయత్నిస్తున్నటువంటి సందర్భంలో ఒక 5 దొంగలు అరుణిమా సింహను ఆ బ్యాగ్ దొంగతనం చేయడానికి ప్రయత్నిస్తే వాళ్ళతో అరుణిమా సింహ పోరాటం చేసింది. భయపడ్డటువంటి దొంగలు అరుణిమా సింహను ట్రైన్లో నుంచి బయటికి విసిరేస్తే ఒక రైల్వే ట్రాక్ పైన ఉండదు. రాత్రి దురదృష్టవశాత్తు ఎదురుగా వచ్చినటువంటి ట్రైను అరుణిమా సింహ మొఖాళ్ళ కింద నుంచి వెళితే 2 కాళ్ళు తెగిపడిపోయినాయి. అవి ఆ రాత్రి నుండి ఉదయం వరకు 40 ట్రైన్లు ప్రయాణం చేసినాయి ఆమె కాళ్ళపై నుంచి, అయినా కూడా మరణించలేదు. తెల్లవారి అటువైపు వచ్చినటువంటి ఆ గ్రామస్తులను చూసి హాస్పిటల్లో జైన్ చేశారు. జైన్ చేసి తిరిగి కోలుకుంటున్నటువంటి సందర్భంలో టీవీలో చూసింది ఆమె ఈ ప్రోగ్రాం అరుణిమా సింహ. నేను కూడా సాధించాలనే లక్ష్యంతో జైపూర్ 2 కాళ్ళను పెట్టించుకొని ఎత్తుపల్లాలను ఎక్కుతూ ప్రయత్నించి చివరకు ఎవరెస్ట్ శిఖరాన్ని ఎక్కగలిగింది. 2 కాళ్ళు లేనటువంటి ఒక వ్యక్తి ఎంత పట్టుదలతో జైపూర్ కాళ్ళతో లక్ష్యం వైపు ప్రయాణించిందో ఒకసారి ఆలోచించండి. మనం అనుకున్నటువంటి లక్ష్యము సరైన మార్గం ఉన్నట్టయితే మన అంతిమ లక్ష్యంలో మనకు ఎలాంటి అవధారాలు వచ్చినా ఎదుర్కొనగలిగే ఆత్మవిశ్వాసం మనకు ఉన్నట్టయితే దాన్ని సాధించగలగడం అనేటువంటిది చాలా సులువైనది. ఎంత కష్టాన్ని అయినా సాధించవచ్చు అనేటువంటికి ఒక ఉదాహరణ మనందరికీ అరుణిమా సింహ. కాబట్టి మీరు ఒక్క నిమిషం ఆలోచిస్తే మీరు ఎదిగేటువంటి ప్రతి ఎదుగుదల, సమాజం నడుస్తున్నటువంటి ఒక రోజు నడుస్తున్న దోవలో ఒక రాయిని తొక్కుకుంటూ వెళ్తున్నటువంటి వ్యక్తులు, ఒక శిల్పి చూస్తే ఏం చేస్తాడు, ఆ రాయిని తీసి ఏదో ఒక మూర్తిగా చిత్రించి చెక్కి ఒక దేవాలయంలో స్థాపించబడతారు. అన్ని నాళ్ళలో తొక్కినటువంటి వ్యక్తులు ఆ రాయిని దేవుడిగా మొక్కుతారు, కానీ శిల్పి మాత్రం ఏ స్థానంలో ఉంటాడో ఆ స్థానంలోనే ఉంటాడు. తిరిగి మరొక రాయిని చెక్కుతూ మరొక దేవాలయంలో స్థాపించడానికి ప్రయత్నం చేస్తాడు. అట్లాంటి శిల్పి మీకు ఇన్ని 10 సంవత్సరాలు బోధించినటువంటి ఉపాధ్యాయుడే. మీ ఉపాధ్యాయుల బోధనలో మీరు ఒక ఉన్నతమైనటువంటి విగ్రహంగా తయారై ఒక అంతిమ లక్ష్యంగా ఒక డాక్టర్గా, ఒక సాఫ్ట్వేర్గా, ఒక ఇంజనీర్గా, ఒక మహోన్నతమైనటువంటి నాయకులుగా ఉన్నత శిఖరాలను చేర్చడానికి పడేటువంటి శిల్పి అంటే ఇక్కడ ఉపాధ్యాయుడు. కాబట్టి ఆ ఉపాధ్యాయునికి ఇచ్చేటువంటి కానుక మీరు ఎదిగినటువంటి ఉన్నత స్థానమే ఆ పాఠశాలకు ఆ ఉపాధ్యాయుని. కాబట్టి మంచి ఫలితాలు సాధించి కష్టపడి ఒక ఉన్నత స్థానాన్ని సాధించాలని కోరుకుంటూ నాకు అవకాశం ఇచ్చినటువంటి మీ అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను. గుడ్ మార్నింగ్ ఫ్రెండ్స్, వినపట్ల గుడ్ మార్నింగ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ ఫ్రెండ్స్. అదే సిల్సిల్ల కోడె దూడలు అంటుండాలా, చెంగు చెంగుని ఎగురుతూ ఉండాలా, ఏది వినపట్ల. గుడ్ మార్నింగ్ ఫ్రెండ్స్, ఐ హావ్ గివెన్ 2 మినిట్స్ ఆఫ్ టైం. సో ఆ 2 మినిట్స్లో మీ జీవితానికి పనికొచ్చే 4 మాటలు చెప్పే ప్రయత్నం చేస్తాను. ఎన్నాళ్ళు ఉన్నాయి 10th క్లాస్ ఎగ్జామ్స్? ఎన్ని రోజులు? 25 డేస్. కొత్తగా నువ్వు తెచ్చుకోగలిగింది లేదు, మార్చుకోగలిగితే మార్చుకోవడానికి మాత్రమే ఏదన్నా కొంత మైన్యూట్ చేంజ్ చేసుకోవడానికి ఉంది. ఉన్న పడంగా నేను 100 కేజీల నుండి 50 అవ్వమంటే అవ్వలేని పాతిక రోజులు.
अलागे मन रकम बाडी लांग्वेज मारप रे दिस बेटर फैक्ट मर इन मन चयी युद्धा सिद्धम दाखिल नागे नागरू पाइंट विंटारा ऐस ए फिजिस् टीचर ऐस ए फिजिस् लर इन द नेम आफ् युभ्यास अकाडमी इलांट पिल लक्षा याबाई वेल मंदिर चूस्ट अकाडमीशियन का नागरिक विषया सानुकूल दृक्पथ तो नैन गेलान ने पास अवता ने यांकता ने मार्कता अनेट अचंचल नमक तो एग्जामे सेंटर के एग्जाम एला रही नैन मंजी मारकल तो पास अवता नाक मार्क नेता अलादा लेते अंदर ने फेलता मारक रहा पकन मुसलाम वे पक कुर वे ना साइबाबा की दंड अंदर नदी इधा अद प्रपंच पॉजिटिव पवर अंत नि गेलाने शिक्षा गुरुवार होते साइबाबे आदिवार होते आयने शुक्रवार होते इंकोवा अंदर नी ओक मंसमें उदा सो सानुकूल दृक्पथ एक्के एग्जामिनेशन सेंटर के तरवा चली मल्ली अक्कड़ रीप्रोडक्ट अक्कड़ रीप्रोड्यूस मल्ली रीप्रोड्यूस सर गट्टी चेसुकोंडि बाधिक रोज रोजल अंटे नुव्वेदैते चदिवावो अदि अन्निटिकंटे मुख्यमैनदंटे ई रोज नुंचि नुव्वु एग्जाम लो ए पेन अयिते यूज चेयालनुकुन्नावो अदे पेन नि ई रोज नुंचि वाडु आ रोज दंडम पेट्टेसि ओम साई अल्ला येसु इदि नाकु अड्गवन आ रोज दियदु सो नी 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 पेन ई रोज नुंचि नी फ्रेंड अव्वालि ఈ పాతిక రోజులు 25 డేస్ యూస్ ద సేమ్ పెన్ విచ్ యు వాంట్ టు రైట్ యూస్ ఇన్ ద ఎగ్జామినేషన్ రెండో పాయింట్ అయిపోయిందా అడిక్వేట్ స్లీప్ రాత్రంతా మేల్కొని ఇప్పుడంతా పోయింది గాలికి పోయింది ఆ ఎగ్జామ్ టైంలో రాత్రులు పగళ్లు ఏకం చేసి నైట్ అవుట్లు చేసి చదవడం అనేది వద్దు వద్దు సో రిలాక్స్ ఇవ్వు నీ మైండ్ కి రిలాక్స్ ఇవ్వు దాంతో పాటు నీ శరీరానికి కనీసం ఈ 45 రోజులన్న అంటే ఎగ్జామినేషన్ 15 రోజులు ఈ 25 రోజులు ఇంట్లో ఫుడ్డే తిను బయట తినకు బయట తినకు సాత్విక ఆహారం అంటే లైట్ గా ఉండేటువంటి ఫుడ్ తీసుకో అండ్ మూడోది ఫైనల్ గా ఏంటంటే ట్రస్ట్ యువర్ టీచర్ మోర్ దన్ యువర్ గాడ్ నీ దేవుడి కంటే ఎక్కువ ఏ మతం ఏ కులం అనేది పక్కన పెట్టు నీ దేవుడి కంటే ఎక్కువ నీ గురువుని నమ్ము ఎందుకంటే 10 సంవత్సరాలుగా అంటే నువ్వు ఒకటో తరగతి నుంచి ఇక్కడ దాకా నీకు తెలుసు అరే నువ్వు ఆ మ్యాథ్స్ లో వీక్ ఉంటావరా చదువు అంటే చదువు పలానా క్వశ్చన్ చదువురా అంటే చదువు అచంచలమైనటువంటి విశ్వాసం ఉంచు నాన్న లాస్ట్ మాట ప్రకృతిలో మనకి అన్కండిషనల్ గా మన మీద ఏదైనా బ్లెస్సింగ్స్ షవర్ చేసే వాళ్ళు ఎవరైనా ఉన్నారు అంటే అవి ముగ్గురు మాత్రమే ఒకటి ప్రకృతి నువ్వు బీదా పిక్కి ఏమని చూడదు ఆ ఎండ అందరి మీద పడుతుంది వారందరి మీద పడుతుంది ఓ రాయి ఒక రకంగా తీసుకుంటుంది గొడ్డ ఒక రకంగా తీసుకుంటుంది ఓ మంచి మొక్క ఒక రకంగా తీసుకుంటుంది నెక్స్ట్ నెక్స్ట్ పిచ్చోళ్ళు ఎవరు అంటే తల్లిదండ్రులు నువ్వు రేపు పొద్దున డాక్టర్ అవుతావా లాయర్ అవుతావా ఈవెన్ ఒక టెర్రరిస్ట్ అవుతావో చూడకుండా నీకు రోజు అన్నం పెట్టేటువంటి పిచ్చోళ్ళు ఎవర్రా అంటే తల్లిదండ్రులు ఇంకోటి నువ్వు ఎంత సంపాదించుకున్నా రూపాయి ఇవ్వవు అని చెప్పి తెలిసినా నీ బాగు కోసం చివరి ఊపిరి దాకా క్లాస్ రూమ్లో నీ కోసం పోరాడేటువంటి వాళ్ళు టీచర్లు వాళ్ళందరికీ కూడా ఎప్పుడూ కృతజ్ఞతగా ఉండు అన్కండిషనల్ లవ్ అలాంటి టీచర్లని నడిపిస్తున్నటువంటి ఆర్గనైజేషన్ ఈరోజు ట్రస్మా ట్రస్మా ఎవరి కోసం పనిచేస్తుందిరా అంటే బడ్జెట్ స్కూల్ కోసం అటు లక్షల లక్షల ఫీజు కాదు ఇటువైపు గవర్నమెంట్ స్కూల్కి వెళ్ళి అరకొర వసతులు కాదు ఇందాక శేఖర్ అన్న అద్భుతమైన మాట చెప్పారు మేము ఇక్కడ ఎస్సీ గురుకులాలు లేకపోతే ఎస్టీ స్కూల్స్ బీసీ స్కూల్స్ ఓసీ స్కూల్స్ అని మేము బైఫర్గేట్ చేయట్లేదు మా కొటారి గారు చెప్పినటువంటి విధంగా క్లాస్ రూమ్ ఈజ్ ఏ మీనియేచర్ సొసైటీ చిన్న మోతాదు సమాజము డాక్టర్ కొటారి గారు చెప్తారు అలా మేము ఒక సమాజంగా చూసి మిమ్మల్ని అందరినీ కూడా సౌభ్రాతృత్వం అనేటువంటిది నేర్పేటువంటి వన్ అండ్ ఓన్లీ ఆర్గనైజేషన్ ట్రస్మా ఐఎమ్ గ్లాడ్ దట్ ఐ హావ్ బీన్ అసోసియేషన్ విత్ ట్రస్మా అటువైపు అపుస్మా అలాగే నిసా వీళ్ళందరికీ వర్క్ చేయడం అనేది గర్వంగా భావిస్తున్నాను తర్వాత ఈ ఆర్గనైజేషన్ స్పాన్సర్ చేస్తున్నటువంటి ఢిల్లీ ఇన్స్టిట్యూషన్ గురించి సో మీకు లోకల్ ఆర్గనైజేషన్తో వచ్చేటువంటి లాభం ఏంట్రా అని అంటే ఒక పర్సనల్ ఫీల్ ఉంటుంది వాళ్ళకు ఒక బాధ్యత ఉంటుంది ఎందుకు అని అంటే దే ఆర్ అకౌంటబుల్ టు ఇప్పుడు
ఇప్పుడు శేఖర్ అన్న ఇక్కడ డయాస్ని మెయింటైన్ చేశారు. రేపొద్దున నేనైనా సరే ఆయనకి అకౌంటబుల్గా ఉండాలి. రేపు అడుగుతారు మమ్మల్ని మా పిల్లలకి ఏంటి, మా పిల్లలు మంచిగా ర్యాంక్ రాలేదేంటి అన్నప్పుడు సమాధానం చెప్పాల్సిన బాధ్యత మా మీద ఉంటుంది. సో ఆ ఆర్గనైజేషన్ ఏం చేస్తుందనంటే నీకు కావాల్సినటువంటి విజయ తీరాన్ని నీకంటే ఎక్కువ ప్రయత్నం చేస్తుంది. సో మై హంబుల్ రిక్వెస్ట్ ఏంటి అనంటే కార్పొరేట్ వ్యవస్థ అనేటువంటిది దేనికి అంటే నాకు లాభం వచ్చిందా నా బ్రాండింగ్ వచ్చిందా అని మాత్రమే చూసుకునేది కార్పొరేట్ ఆర్గనైజేషన్. ఈ యొక్క బడ్జెట్ ఆర్గనైజేషన్ ట్రస్మా అండ్ రిలేటెడ్ ఆర్గనైజేషన్స్ ఏంటంటే నా పిల్లలకి మార్కులు వచ్చాయా నా పిల్లలకి బాగు జరిగిందా అని చూసుకునేవి బడ్జెట్ ఆర్గనైజేషన్. సో అటువంటి బడ్జెట్ ఆర్గనైజేషన్స్ని ఆదరించాలని దానికోసం కాలికి బలపం కట్టుకొని రాష్ట్రం మొత్తం కూడా తిరుగుతున్నటువంటి శేఖర్ అన్న గారికి మరియు వారి బృందానికి ప్రత్యేకమైన ధన్యవాదాలు. అవకాశం ఇచ్చినటువంటి పెద్దలకి ధన్యవాదాలు. జై హింద్. నువ్వు చెప్పినట్టు నడుచుకుంటే ఖచ్చితంగా మీ జీవిత లక్ష్యాలు చేరుకుంటారు. సో ఐ రిక్వెస్ట్ ఆన్ దిస్ ఇంపార్టెంట్ అకేషన్ ప్లీజ్, దెర్ ఇస్ నో హీరోస్ ఇన్ యువర్ లైఫ్. ద ఫస్ట్ హీరో ఇస్ యువర్ పేరెంట్, ద సెకండ్ హీరో ఇస్ ద మాస్టర్. దీస్ టూ హీరోస్ ఆర్ హీరోస్ ఫర్ యువర్ మూవీ ఇన్ యువర్ లైఫ్. So when you respect them both of these, definitely you are going to achieve your target. And I request all the children. Now, getting late. Sir, please, remaining children, those who are not having chairs, try to come to the front stand. VIP chairs also. Motivation, inspiration, program ki adhyakshata vachinatundi Srinivas gariki, alage ee program ki vachinatundi mukhya atithulu Shekhar gariki, మీకందరికీ ఇన్స్పిరేషన్ ఇవ్వడానికి వచ్చినటువంటి వక్తలకు, ప్రజాప్రతినిధులకు, మీడియా మిత్రులకు, టీచర్స్కి, స్టూడెంట్స్కి అంతా అందరికీ కూడా శుభోదయం. మనందరికీ తెలుసు ఛత్రపతి శివాజీ, ఝాన్సీ లక్ష్మీబాయి, అర్జునుడు, మహాభారతంలో అర్జునుడు, వీళ్ళందరూ కూడా చాలా ఎక్స్పర్ట్స్. వాళ్ళందరికీ ఎవరు నేర్పించాల్సింది ఏం లేదు. అయినా కూడా వాళ్ళందరూ కూడా యుద్ధానికి వెళ్ళే ముందు భయపడుతుండే. సో ఆ భయపడే తరుణంలో వాళ్ళందరికీ కూడా వన్ మోటివేటర్ వాజ్ రిక్వైర్డ్. వాళ్ళందరినీ కూడా మోటివేట్ చేసినందుకే వాళ్ళందరూ కూడా యుద్ధానికి వెళ్ళి విజయాలు సాధించారు. సో అదే క్రమంలో మీరందరూ కూడా యుద్ధానికి వెళ్తున్నారు. ఎప్పుడెళ్తున్నారు యుద్ధానికి? March 18 ఆన్వర్డ్స్ టిల్ 30th March. సో ఆ రోజు మీరందరూ ఇన్ని రోజులు యుద్ధం చేస్తున్నారు. ఆ యుద్ధంలో మీరు ఎక్కడా వెనకక తగ్గకుండా ముందుకు వెళ్ళి విజయంతో తిరిగి రావాలని చెప్పేసి మీ అందరికీ కూడా మోటివేట్ చేయడానికి వీళ్ళందరూ కూడా వచ్చారు. కాబట్టి మీరందరూ కూడా చక్కగా వాళ్ళు చెప్పే విషయాలన్నీ జాగ్రత్తగా విని ఎట్లాంటి నిస్పృహ లేకుండా కూల్గా మోర్ కాన్ఫిడెంట్గా మోర్ డెడికేటెడ్గా వెళ్ళి ప్రతి ఒక్కరు కూడా 10/10 నాట్ లెస్ దెన్ దట్ సాధించాలని చెప్పేసి నేను అందరినీ కోరుకుంటున్నాను. ఇంకొకటి నేను ఏం చెప్తున్నానంటే దేర్ కెన్ బి ఏ రీజన్ ఫర్ నాట్ గెట్టింగ్ 10/10. ఎందుకనంటే ఒక 80 మార్క్స్ జనరల్గా వస్తుంది, ఒక 20 మార్క్స్ మాత్రం చాలా క్లిష్టంగా తయారు చేస్తాం క్వశ్చన్ పేపర్స్. మేము ఎందుకంటే టెక్స్ట్ బుక్లలో ఎక్కడో మూవ్లోకి ఏదో ఒక ఆబ్జెక్టివ్ పట్టుకుంటాం. సో ఆ ఒక్క ఆబ్జెక్ట్ మిస్ అయితే ఇన్స్టెడ్ ఆఫ్ గెట్టింగ్ 10/10 మీరు 9/9 తెచ్చుకోగలుగుతారు. కానీ ఫెయిల్ అవ్వడానికి మాత్రం ఎక్కడ ఆస్కారం లేదండి. దేర్ ఈజ్ నో ఛాన్స్, దేర్ కెనాట్ బి ఛాన్స్ ఫర్ గెట్టింగ్ ఏ స్టూడెంట్ ఆఫ్ ఎస్ఎస్సి బీయింగ్ ఫెయిల్డ్ ఇన్ ద ఎంటైర్ రాజన్న సిరిసిల్ల డిస్ట్రిక్ట్. ఇంకొకటి ఏంటంటే నేను లాస్ట్ ఇయర్ అబ్జర్వ్ చేసిన ఎస్ఎస్సి ఫస్ట్ రోజు ఎగ్జామ్ 200 స్టూడెంట్స్ అబ్సెంట్ అయ్యారండి తెలుగు ఎగ్జామ్కి. అసలు తెలుగు ఎగ్జామ్ ఒక మదర్ టంగ్, టెక్స్ట్ బుక్ లేకున్నా ఏం లేకున్నా కూడా సింపుల్గా వెళ్ళి 2 గ్రామర్ పాయింట్లు, 2 క్వశ్చన్ ఆన్సర్స్, లెటర్ రైటింగ్ అవి రాస్తే సింపుల్గా పాస్ అవుతాం. అట్లాంటి తెలుగు ఎగ్జామ్లో కూడా ఫెయిల్ అయ్యారు బికాస్ ఆఫ్ ద ఫోబియా. కొంతమంది స్టూడెంట్స్ అనవసరమైనటువంటి ఫోబియా, మరి వాళ్ళకి ఎవరు చెప్తారో తెలియదు. ఎస్ఎస్సి రెగ్యులర్ ఎగ్జామ్ కంటే సప్లిమెంటరీ ఎగ్జామ్ చాలా ఈజీగా ఉంటుంది. మనం ఈరోజు ఎగ్జామ్ ఎక్కొడదాం, సప్లిమెంటరీలో పాస్ అవుదామండి. హౌ డస్ ఇట్ మేక్ సెన్స్ అండి? డస్ ఇట్ మేక్ ఎనీ సెన్స్? ఎవరది మనకు చెప్తున్నారు? వీ షుడ్ ఫస్ట్ రియలైజ్ దాంట్లో అసలు ఏమన్నా అర్థం ఉందా? రెగ్యులర్ ఎగ్జామ్ వదిలేసి సప్లిమెంటరీ వెళ్ళి రాయడం అనేది. నేను నెక్స్ట్ డే మళ్ళీ మొత్తం మీటింగ్ కండక్ట్ చేసిన టీచర్స్ అందరితోటి, నాట్ ఏ సింగిల్ స్టూడెంట్ షుడ్ బి యాబ్సెంట్ ఇన్ ద ఎస్ఎస్సి ఎగ్జామ్స్. నెక్స్ట్ డే మొత్తం తగ్గిపోయింది, 50 మందికి వచ్చింది.
टीचर् स्टूडेंट पटकोचे रात लाभ एग्जाम एग्जाम रहा फेल कदा मच्छे एसएससी सर्टिफिकेट कंपार्टमेंटल सप्लीमेंटरी अने सारी आलोचन चयी तेलुगु हिंदी इंग्लिश दीज आर द सिंपल लैंग्वेजेस प्रती रोज माटेदे दींटे ले इंका द मोस्ट ईजीएस्ट पेपर अंटे इंग्लिश फस्ट रू पाराग्राफ इस्ता पोएम इस्ता आ क्वेश्चन आ पाराग्राफ पोएम चूसको रायड़े अभी रास्ते सर पास अटैप्टे अवना कदा स्टूडेंट चपं क्वेश्चन पेपर एंत ईजी अंतजी उ इंका वन मोर थिंग स्टूडेंट्स अंदर मेमेंटे लास्ट इयर कंटिन्यू मंडे स्टार्ट साटर्डे के एंडा एग्जाम का सारी प्रती पेपर की वन डे गैप इच्छा मेरे पैनिक सफिशिएंट टाइम इच्छा चला ईजी सिलेबस इतना सफिशिएंट डिवीजन ऑफ एग्जाम टू प्री फाइनल टेस्ट पेड़ मेरे टू प्री फाइनल टेस्ट एब्सेंट का रही आल्ले एमन्ना डाउट्स उंटे मी कंसर्न सब्जेक्ट टीचर्स तोटी डिस्कस चेसी द प्रॉब्लम्स सॉल्व चेसुकोंडी मीकु एक्कड मार्कुलु तग्गिनायि 5 मार्कुलु अंटे 4 मार्कुलु एंदुकु वेशारु मी सारु इट्लांटिवन्नी डिस्कस चेयडानिकि ది లాస్ట్ 1 మంత్ చాలా క్రూషియల్ అండి చాలా మంది ఏం చేస్తారంటే ఇయర్ మొత్తం చదువుతున్నాం ఈ 1 మంత్ ఎందుకు డైలీ మాకు ఏదో ఎగ్జామ్ పెడుతున్నారు కూర్చోబెడతారు పంపిస్తారని చాలా మంది స్టూడెంట్స్ అబ్సెంట్ అవుతున్నారు కానీ ద మోస్ట్ ఇంపార్టెంట్ అండ్ ద మోస్ట్ క్రూషియల్ టైం ఈ 30 డేస్ ఈ సంవత్సరం మొత్తం చదివింది 80 మార్కులు అయితే ఈ 1 మంత్ చదివితే ఆ మిగతా 10 మార్కులు 20 మార్కులు ఈ 10 మార్కులతో మీరు 9 నుంచి 10 వరకు తెచ్చుకోగలుగుతారు సో కాబట్టి यह लास्ट 10 डेज मैं बैठे प्री फाइनल एग्जाम इतर एग्जाम कंटिन्यू प्राक्टिस एक्कडेक्कडैते माइन्यूट डाउट्स उन्नायो आ डाउट्स यू गेट क्लारिफाइड फ्रम युवर टीचर फ्रम युवर कंसर्न सब्जेक्ट टीचर्स इक्कड मैं ई रोज़ अंदरम कूडा इक्कड ई स्टेज मीद निंचोनि ओक मंचि होदा तोटि ओक मंचि रेस्पेक्ट तोटि गा निलबड्डम अनंटे बिकॉज़ ऑफ we all respected our teachers we all followed our teachers aa roju maa gurulandarni mem follow ayinam vaa cheppindi jagratha vinnam kabatti mem ee roju ikka nilabaddam ee roju kuda meerandaru kuda mee gurulu em chepthe mee teachers em chepthe you should follow them maatru devo bhava pitru devo bhava aacharya devo bhava nanna enduku annaru mee parents only morning untaru evening untaru and the entire day you are spending with your teachers mee teachers మీ పేరెంట్స్ కంటే ఎక్కువ మీ మీద దృష్టి పెడతారు అబ్జర్వేషన్ ఉంటుంది మీరు ఎక్కడ ల్యాక్ అవుతున్నారు ఇంకా మీకు ఏం ఇంపార్టెంట్ చెప్పాలి ఇంకా ఎక్కడ మిమ్మల్ని ముందుకు తీసుకెళ్ళాలి ఇవన్నీ కూడా మీ టీచర్స్ అబ్జర్వ్ చేస్తుంటారు బి ఫ్రెండ్లీ విత్ యువర్ టీచర్స్ పేరెంట్స్ కూడా మమ్మల్ని అప్పుడప్పుడు తిడుతుంటారు టీచర్స్ కూడా తిడుతుంటారు పేరెంట్స్ తిట్టారని చెప్పి మనం పేరెంట్స్ వదిలేస్తామా వదిలేయం కదా అదే విధంగా టీచర్స్ తిట్టినా కూడా అది మన మంచి గురించి అది మనల్ని పుష్ అప్ చేయడానికి అనే ఒకే ఒక ఆలోచన తోటి రెస్పెక్ట్ యువర్ టీచర్స్ యాస్ యువర్ పేరెంట్స్ మన లైఫ్ లో పేరెంట్స్ ఎంత ఇంపార్టెంట్ టీచర్స్ కూడా అంత ఇంపార్టెంట్ కాబట్టి మనందరం కూడా కష్టపడి మంచి మార్కులు తెచ్చుకొని లాస్ట్ ఇయర్ సిరిసిల్ల డిస్ట్రిక్ట్ వాస్ ఇన్ 6th పొజిషన్ ఎంతో పొజిషన్ లో ఎంటైర్ 33 డిస్ట్రిక్ట్స్ లో వి స్టాండర్డ్ ఇన్ 6th పొజిషన్ నౌ దిస్ టైం With all your dedication, sincerity, I want to see the Sirsila stand in first place. Andaru promise cheyandi. Andaru promise cheyandi. Ikkada mana sir cheppinattuga one more important thing endante diet. Ee 30 days lo matram diet also plays a major role andi. Etlanti outside food tinakandi. ఇంట్లో చక్కగా మీ పేరెంట్స్ వండి పెట్టిందే తినండి ఎందుకంటే ఒక్కటి ఏదైనా చిన్న మిస్టేక్ అయ్యి ఒక 1 వీక్ మీరు ఫీవర్ తెచ్చుకొని బెడ్ మీద పడ్డారంటే చాలా చేంజ్ వస్తుంది మీ దగ్గర చదువుకోవడానికి టైం ఉండదు కాన్సంట్రేషన్ ఆఫ్ మైండ్ ఉండదు డాక్టర్ దగ్గరికి వెళ్ళడం బెడ్ మీద వండుకోవడం ఇట్లాంటి సిచ్యువేషన్స్ కూడా అస్సలు రావద్దండి కాబట్టి 1 మంత్ ఎగ్జామ్ అయిపోయేంత వరకు కూడా మీ హెల్త్ మీద కూడా మీరు చాలా కాన్సంట్రేట్ చేయండి మీ పేరెంట్స్ మీకు చెప్పింది వినండి మీ టీచర్స్ చెప్పింది వినండి బీ కూల్ ఎగ్జామ్ పేపర్స్ చాలా ఈజీగా ఉంటాయి దేర్ విల్ బి నో టెన్షన్ క్వశ్చన్ పేపర్స్ చాలా ఈజీగా సెట్ చేసినాం మీరు ప్రీ ఫైనల్ ఒక్కసారి ఫాలో అయితే సేమ్ అదే ప్యాటర్న్ వస్తుంది సో బీ కూల్ బీ కాన్ఫిడెంట్ అండ్ గెట్ సక్సెస్ థ్యాంక్ యూ అండి
these books kindly inform me all the son is going to visit all the schools and he will interact with the correspondent in terms of this grammar book. He come to directly your station. Ex-President Prasanna Srimad Gauru, Yadagiri Shekhar Rao Gauru, Nandi Srinivas Gauru, and Satish Reddy Gauru, please come on to the state DO Gauru. Yes. Thank you, sir. Mr. Satish Reddy and Pawan, Ajay Pawan Gauru, and Nandi Srinivas Gauru, come on to the national stage. Chalo. Diva, request Diva, to help state as a Shekhar Rao Gauru. Thank you Anna, thank you. And as a request for Delhi Defence Academy, a request Diva and Shekhar Rao Gauru as to help state the Satish Reddy, the chairman of Delhi Defence Academy. Thank you sir, thank you. Today sir, Felicitate Nandi Srinivas Gauru. Thank you. Talent is Kasma Olympiad. He's giving a very good service. And conducting a very good talent test also, thank you. Yes. Thank you, Mr. Prasanna. పిడికిలు బిగించండి ఒకసారి గట్టిగా. ఆ పిడికిల్ని ఆకాశంలోకి విసురుతూ ఒక్కసారిగా చెప్తా, జై భారత్, జై భారత్. అది సిరిసిల్ల పవర్ అంటే భూమి మాతరం. మనం పుట్టిన ఈ నేల తల్లికి ముందుగా వందనాలు సమర్పిస్తూ మన జిల్లా గురించి మాట్లాడుకుందామా. సిరిసిల్ల జిల్లా, సిరిసిల్ల నేను పుట్టిన ఊరు, నాది సిరిసిల్ల. సిరిసిల్ల జిల్లాలు విడిపోయిన తర్వాత మీ జిల్లాలో ప్రత్యేకతలు ఏమున్నాయా అన్నాడు ఒక ఆయన కరీంనగర్. నిజమే ఏమున్నాయి అని ఆలోచిస్తూ ఉండే అన్వేషిస్తుంటే చాలా దొరికినాయి. అవన్నీ కూడా మీకు కూడా కొన్ని మాటలు చెప్తామనుకుంటున్నా. అవతరించిన జిల్ల రాజన్న జిల్ల ఉద్యమాల ముఖిల్ల మాది సిరిసిల్ల. అప్పుడు నేను రాసుకున్నటువంటి పాట ఇది. ఏముంది సిరిసిల్లలో, భీతిని తొలగించు భీమేశ్వర స్వామి, రాజసాహులి కించు రాజేశ్వర స్వామి, కోర మీసాల మానా పెళ్లి నరసన్న, కొంగు బంగారమై కోరికలు తీర్చంగ, అవతరించిన జిల్ల రాజన్న జిల్ల ఉద్యమాల ముఖిల్ల మాది సిరిసిల్ల. బతుకు దిద్దెడు తల్లి,
బతుకు దిద్దెడు తల్లి బద్ది పోచమ్మ ఆపదలు తొలగించు అంతగిరి పోచమ్మ ఎల్లరను కాపాడే తల్లి ఎల్లమ్మ అమ్మలందరూ కలిసి ఆశీస్సులు ఇవ్వంగా అవతరించిన జిల్ల రాజన్న జిల్ల ఉద్యమాలకు పిల్ల మాది సిరిసిల్ల ఈ సిరిసిల్లలో మరి కవులు కళాకారులు గొప్పవాళ్ళు ఎవరు ఉన్నారా అని అడిగితే మీరు చాలా ఆశ్చర్యపోతారు మీ అందరికీ బాగా పద్యాలు వచ్చాయి సుమతి శతకం తెలుసా బలవంతుడ నాకేమని పలువురతో నిగ్రహించి పలుకుట మేలా బలవంతమైన సర్పము చలి చీమల చేత జిక్కి చావదే సుమతి అది రాసిన ఆయన భద్ర ఆయనకు భద్రభూపాలుడు అని పేరు ఆ భద్రభూపాలుడు ఉన్నటువంటి ఆయన మన వేమ్రవాడను పరిపాలించాడు ఇంకా ఏమున్నది కన్నడకు ఆది కవి మాన్న పంపన తెలుగులో ఆది కవి నన్నయ్య అంటారు కదా మరి కన్నడంలో ఆది కవి పంప మహాకవి ఆ పంప మహాకవి పుట్టిన నేల వేమ్రవాడ కన్నడపు ఆది కవి మాన్న పంపన చందాన్ని అందంగా అందించే రేచన దీవించ శపించ దిట్ట కవి భీమన శుద్ధులెన్నో చెప్పే సుమతి కవి మధ్యన లేంబాలవాటిక విభూతవ సుప్రభాతమని లేంబాలవాటిక విభూతవ సుప్రభాతమని రాజన్న మేల్కొలుపు పాడేటి సాంబకవి తెలుగు సాహిత్యాన నిరువెత్తు సంతకం అదిగో మాసినారి మా జ్ఞానపీఠము ఒక్కు కథలకు గద్య మామిద్య రాములు శుద్ధాల బాలయ్య ముద్దు గీతాలు కావ్య సంగీతాలు కలిసి పారిన నేల కరలకే పుట్టిల్లు మాది సిరిసిల్ల అంతే కదా ఇంత ఉద్యమాలు ఉన్నాయి ఆకు పచ్చని అడవి అందాలు ఒకవైపు గోరింటాలలో గోగు పువ్వుల ఎరుపు బద్దమెల్లారెడ్డి బడుకు జీవుల కాపు ఉద్యమాల కథలు ఉర్రూతలుపు రాజ్యాన్ని ఎదిరించే రాజన్న జిల్లా ఉద్యమాలకు కిల్ల మాది సిరిసిల్ల ఇది చెప్పుకుంటూ పోతుంటే సిరిసిల్ల చరిత్రలో ఈ పేర్లన్నీ చెప్పుకుంటూ పోతుంటే కొన్ని వందల వేల పేర్లు ఉన్నాయి ఈరోజు మనం అందరం ఇక్కడ ఎందుకున్నామంటే ఆ వందల వేల పేర్లలో నీ పేరు కూడా ఇక్కడ ఉండాలి ఎప్పటికి సిరిసిల్ల జిల్లాలో అనేటువంటి ఉద్దేశంతో మీ సార్లందరూ ఇక్కడ తీసుకొచ్చారు ఆ సార్లందరికి ఒకసారి చేతులెత్తి దండం పెడదాం పదవ తరగతి పరీక్షలకు అడుగు పెడుతున్నటువంటి విద్యార్థులకు ముందుగా శుభాశీస్సులు ఇంత మంచి కార్యక్రమాన్ని ఏర్పాటు చేసినటువంటి ప్రస్మాకు అభినందనలు ధన్యవాదాలు కూడా అలాగే ఈ కార్యక్రమానికి భవిష్యత్ మార్గదర్శకం ఎట్లా ఉండాలి అనేటువంటి ఉద్దేశంతో ఈ కార్యక్రమాన్ని సంకల్పించినటువంటి ఢిల్లీ డిఫెన్స్ అకాడమీ వారికి ప్రత్యేకమైనటువంటి కృతజ్ఞతలు దాదాపు ఇప్పటివరకు 123 స్కూళ్ళల్లో ఇలాంటి పిల్లలతో మాట్లాడినటువంటి అదృష్టం నాకు దక్కింది ఈరోజు ఒక ఆదివారం సెలవు రోజు ఒక పిల్లవాడు గ్రౌండ్లో సైకిల్ తొక్కుతున్నాడు తొక్కుతూ ఉండగా ఒక రౌండ్ రెండు రౌండ్లు మూడు రౌండ్లు అయిపోయింది ఇంకో పిల్లవాడు ఇలాంటి గద్దె మీద కూర్చొని నీలాగనే చూస్తున్నాడు గదవకు చేత పట్టుకోదు చేతికి గదవ పెట్టుకోదు చేతికి గదవరా గదవకు చేత గదవకు చేయి పెట్టుకొని చూస్తున్నాడు చూస్తుండగా ఈ సైకిల్ తొక్కుతున్న పిల్లవాడు వచ్చేసి ఈయన దగ్గర ఆగింది ఏమైనా సైకిల్ బాగుందా అని అన్నాడు చాలా బాగుంది ఇది ఎక్కడ సైకిల్ తెలుసా ఇది అమెరికా సైకిల్ అవునా వెరీ గుడ్ ఎవరిచ్చారో తెలుసా మా అన్నయ్య అమెరికాలో ఉంటాడు ఆ అన్నయ్య నాకు గిఫ్ట్గా ఇచ్చిండు ఇది అని అన్నాడు ఓకే కంగ్రాట్స్ అని చెప్పాడు అభినందనలు చెప్పాడు చెప్పిన తర్వాత మళ్ళీ ఆ పిల్లవాడు సైకిల్ తొక్కుతున్నాడు మళ్ళీ ఒక రౌండ్ రెండు రౌండ్లు మూడు రౌండ్లు అయిపోయినాయి
పిల్లవాడు ఇంకా ఆలోచిస్తున్నాడు నీలాగారు మళ్ళీ వచ్చి ఆగిండు నువ్వేం ఆలోచిస్తున్నావో నాకు తెలుసు అయ్యా అన్నాడు నేనేం ఆలోచిస్తున్నానో నీకెట్లా తెలుసు అని అన్నాడు తెలుసు నాకు సరే నేనేం ఆలోచిస్తున్నానో చెప్పు అని అన్నాడు నీకు కూడా ఒక అన్నయ్య ఉంది ఆ అన్నయ్య అమెరికాలో ఉంది నీకు కూడా సైకిల్ పంపిస్తే బాగుంది అనుకుంటున్నావు కదా అన్నాడు నేను ఆలోచిస్తున్నది నిజమే కానీ నువ్వు అనుకున్నట్టు కాదు మరి ఏం ఆలోచిస్తున్నావు నేనే అమెరికాకు పోవాలి మా తమ్మునికి సైకిల్ పంపించాలని ఆలోచిస్తున్నాను అంట మొదటి వారి ఆలోచనకు రెండవ వారి ఆలోచనకు ఎంత తేడా ఉంది ఇక్కడ ఉన్నటువంటి ఈ పాఠశాలల కరస్పాండెంట్లు అందరూ కూడా ఆ రెండవ పిలవాలి లాంటి వాళ్ళే వీళ్ళు చదువులు పూర్తయిన తర్వాత ఉద్యోగాల కోసం వెతకలేరు వాళ్ళే ఉద్యోగాలు సృష్టించింది తమలాంటి ఎంతోమంది విద్యావేత్తలకు ఉద్యోగాలు సృష్టించి ఇలాంటి విద్యాలయాలు స్థాపిస్తున్నటువంటి నడిపిస్తున్నటువంటి ఈ ప్రైవేట్ స్కూల్స్ యాజమాన్యాలందరికీ కూడా ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలియజేస్తున్నాను ఓకే ఫ్రెండ్స్ ఇక మనం 10వ తరగతి పరీక్షల గురించి మాట్లాడుకోబోతున్నాం 25 రోజులు ఉంది సరిగ్గా నెల రోజులు కూడా లేదు టెన్షన్ ఉంటుంది భయం అనిపిస్తుంది అనే వాళ్ళు ఉన్నారు దీంట్లో అనుకున్న సాధించలేమేమో అనేటువంటి భయం ఉన్న వాళ్ళు ఉన్నారా ఎవరైనా లేదు తప్పనిసరిగా అందరం సక్సెసే సాధిస్తామనేటువంటి నమ్మకం ఉన్న వాళ్ళు ఉన్నారా ఉన్నవాళ్ళు చేయించండి అమ్మా సగం ఎత్తిన అంటే సగం నమ్మకం ఉందనంటారు ఈయన ఎత్తలేనంటే అసలు నమ్మకం లేదన్నట్టు నువ్వు ఏం తెలియలేదు చెప్తాడవా ఇంతకుముందు మన సార్ చెప్పాడు ఈ ప్రపంచం యూనివర్స్ మొత్తం పాజిటివ్ వైబ్రేషన్స్తో ఉంది నువ్వు ఏది కోరుకుంటే ఆ ప్రపంచం నీకు ఇస్తుంది నువ్వు ఒకసారి చేయెత్తితే ఓహో వీడి సక్సెస్ కోరుకుంటున్నా నీ ప్రపంచం గుర్తిస్తుంది మరొకసారి చేయెత్తండి ఈ యూనివర్స్ అంతా కూడా మిమ్మల్ని ఆశీర్వదిస్తుంది మీ అందరికీ సక్సెస్ వస్తుంది సో మరి ఆ సాధించాలంటే ఏం కావాలనేటువంటి దాని గురించి మాట్లాడుతుంది ప్రతి ఒక్కరు సక్సెస్ గురించే కదా మాట్లాడేది విజయం అనేటువంటిది ఏ రకంగా వస్తుంది ఏముంటే విజయం వస్తుంది ఒక ఆయన ముఖ్యమంత్రి అయ్యిండు ఏముంటే అయ్యిండు ఒక ఆయన డాక్టర్ అయ్యిండు దేనివల్ల అయ్యిండు ఒక ఆయన పెద్ద ఇంజనీర్ అయ్యాడు ఒక ఆయన పెద్ద విద్యావేత్త అయ్యాడు వీళ్ళందరూ ఈ సక్సెస్ ఎట్లా సాధించగలిగారు ఎవరైనా అవుతారు ఏముంటే హార్డ్ వర్క్ డిసిప్లిన్ లేదా పవరా మాటలు వచ్చా మీకు ఏముంటే సక్సెస్ కావచ్చు తెలివి వెరీ గుడ్ తెలివి ఉన్నవాడు సక్సెస్ కావచ్చు ఎస్ యాక్సెప్టెడ్ ఇంకా గట్టిగా కాన్ఫిడెన్స్ కాన్ఫిడెన్స్ ఇంకొంచెం గట్టి చెప్పచ్చు నువ్వు మంచి పదం చెప్పిన ఆ కాన్ఫిడెన్స్ ఉన్నవాళ్ళు చెప్పండి లేనోళ్ళు అట్లే కూర్చోండి కాన్ఫిడెన్స్ ఉన్న వాళ్ళే మాట్లాడండి లేని వాళ్ళు అట్లే కూర్చోండి కాసేపు ప్రతి రోజు భోజనం చేసి వెళ్ళొచ్చు చెప్పండి ఏముంటే సక్సెస్ అవుతాం కాన్ఫిడెన్స్ వెరీ గుడ్ మొదట ఆయన చెప్పింది ఏంటి తెలివి నాలెడ్జ్ ఉండాలని అది ఉన్నవాళ్ళు చెప్పొచ్చు ఏముంటే సక్సెస్ అవుతాం ఓ చాలామంది ఉన్నారు రెండవది ఏంటిది ఇది కూడా ఉన్నవాళ్ళు ఉన్నారు ఏమేమున్నాయి రెండు మన దగ్గర నాలెడ్జ్ ఉంది కాన్ఫిడెన్స్ ఉంది ఇంకా ఏముంటే సక్సెస్ అవుతాం మీ దగ్గర ఉంటే చెప్పండి లేకుండా వదిలేదు వినపడతలేదు డిసిప్లిన్ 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 ఉంటే ఉంటే అనండి మీరు డిసిప్లిన్ ఉందా ఉంటే చెప్పండి ఏముంటే సక్సెస్ అయిందా మళ్ళీ ఒకసారి డిసిప్లిన్ ఎన్ని వచ్చినాయి మనకు ఒకటి రెండు మూడు
ఇది ఖచ్చితంగా ఉన్నోళ్ళే చెప్పాలి, లేదా అసలు చెప్పద్దు, సైలెంట్ కూర్చోవచ్చు. మళ్ళీ చెప్పండి, మొదటిది, రెండు, మూడు, ఇంకా ఏమంటే సక్సెస్ కావచ్చు. హార్డ్ వర్క్, హార్డ్ వర్క్, హార్డ్ వర్క్ చేయగలిగిన వాళ్ళు, ఆ దమ్మున్న వాళ్ళు, ఆ చేతనైన వాళ్ళు చెప్పండి. ఏంటిది నాలుగవది? హార్డ్ వర్క్. మేము భయపడతాం, నిద్రపోతాం, సోమరితనంతో ఉన్న వాళ్ళు చెప్పద్దు. నాలుగవది ఏంటిది? గట్టిగా. ఫస్ట్ ఏంటిది? రెండవది ఏంటి? మూడవది ఏంటి? నాలుగవది ఏంటి? హార్డ్ వర్క్. హార్డ్ వర్క్ తో పాటునే స్మార్ట్ వర్క్ చేస్తా అనే వాళ్ళు కూడా ఇప్పుడు చెప్పండి. ఐదవది ఏంటిది? స్మార్ట్, స్మార్ట్ వర్క్. మళ్ళీ మొదటి నుంచి చెప్దామా? ఫస్ట్ నేనేమంటా అంటే, క్యాష్ ఉంటే సక్సెస్ కావచ్చు అంట. క్యాష్ ఉంటే సక్సెస్ కావచ్చు, రైటా రాంగా? రైటా రాంగా? రైటా రాంగా? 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 క్యాష్ ఉంటే సక్సెస్ కావచ్చు. మనసులో కొంచెం అనిపిస్తుంది, నిజమే కదా, పైసలు ఉండాలి అనిపిస్తుంది కదా. సరే, క్యాష్ స్పెల్లింగ్ ఏంటబ్బా? వచ్చిన వాళ్ళు చెప్పాలి, లేని వాళ్ళు సైలెంట్ కూర్చోవాలి. కానీ మీరు అన్నట్టుగా అది రాంగ్ జవాబు. డబ్బున్న వాడే సక్సెస్ అవుతాడు అనేటువంటిది పెద్ద తప్పు. ఎందుకంటే పశువుల పాకలో గొర్రెలు మేకలు కట్టేసేటువంటి చోట అక్కడే పడుకొని వీధి దీపాల కింద చదువుకున్నటువంటి ఆయన ప్రపంచంలో అతిపెద్దదైనటువంటి రాజ్యాంగాన్ని రాయడంలో భాగమైనాడు ద గ్రేట్ అంబేద్కర్. ద గ్రేట్ అంబేద్కర్. ఈయన డబ్బుతో సక్సెస్ అయిందా? ఇంకో ఉదాహరణ మీకు తెలిసింది చెప్తా. రామేశ్వరంలో పేపర్ వేసుకున్నటువంటి పేపర్ బాయ్ రాష్ట్రపతి అయ్యాడు. ద గ్రేట్ ఎవరైనా? డబ్బుతోనైనా కాలే. బడిలోకి రమ్మంటే పేదోళ్ళమంటావు, మన అబ్దుల్ కలాం తాత నిరుపేదవాడేరా, దేశాన్ని ఏలేటి రారాజు కాలేడా, రాజ్యాంగ నిర్మాత అంబేద్కర్ పేదోడే, చదువుకు పేద సాదా లేదన్నా. సో చదువుకు విజయాలకి పేదరికం లేదు. మన ఒక చిన్న సంఘటన చెప్తా. తమిళనాడులో తిరుపట్టూరు అనేటువంటి ఒక జిల్లాలో ఒక చిన్న గ్రామం. ఆ గ్రామము కొండ ప్రాంతంలో ఉంది, మొత్తం అంతా గుట్టలు. ఆ గుట్టల మీద కొద్ది కొద్ది భూమిని దున్నుకొని సాగు చేసేటువంటి కొన్ని కుటుంబాలు ఉన్నాయి. వీళ్ళందరూ కూడా కేరళ నుంచి వచ్చినటువంటి మలయాళీ కుటుంబాలు. వీళ్ళందరూ తమిళనాడులో ఈ తిరుపట్టూరు జిల్లాలో ఒక మారుమూల గ్రామంలో ఉన్నారు. అది గిరిజన ప్రాంతం, చాలా తక్కువ మంది ఉన్నారు. అలాంటి గ్రామంలో నుండి పట్టణానికి వెళ్ళాలంటే లేదా బస్సు ఎక్కాలంటే బయట ప్రపంచంలోకి రావాలంటే 15 కిలోమీటర్లు కాలినడకన వెళ్ళాలి. అది గుట్ట దిగుతూ వెళ్ళాలి. మళ్ళీ ఊరికి వెళ్ళాలంటే గుట్ట ఎక్కుతూ 15 కిలోమీటర్లు వెళ్ళాలి. అలాంటి గ్రామంలో ఒక అమ్మాయి 23 ఏళ్ళ వయసు, అమ్మాయి పెళ్ళయింది, డిగ్రీ పూర్తయింది. ఆమెకు పెద్ద ఉన్నతమైనటువంటి ఉద్యోగం కావాలనేటువంటి కోరిక ఉంది. అందుకని ఆమె తమిళనాడు పబ్లిక్ సర్వీస్ కమిషన్ నిర్వహించేటువంటి గ్రూప్ 1 పరీక్షలకు ఆమె సిద్ధమైంది. వల్ల భర్త వెంకట్రామన్ అనేటువంటి ఆయన ఒక అంబులెన్స్ డ్రైవర్, పేదవాడే. ఆయన సపోర్ట్ చేస్తూ వచ్చింది. ఆ తర్వాత ఆమె పరీక్ష రాసేటువంటి టైం వచ్చింది. కానీ ఒక పెద్ద ఇబ్బంది ఏర్పడింది. ఏంటంటే, ఆమె అంతకు ముందు రోజే ఆమె ప్రసవించింది, ఆమె ఒక బాబుకి జన్మనిచ్చింది.
నిన్న ప్రసవించినటువంటి తల్లి ఎంత ఇబ్బందితో ఉంటది, ఆమె వెళ్ళి పరీక్ష రాయగలుగుతదా? రాయలేదు. అలాంటి పరిస్థితుల్లో ఆమె నిన్న బాబుకు ప్రసవం జన్మనిచ్చి మరుసటి రోజు 200 కిలోమీటర్లు బస్సులో ప్రయాణం చేసి పరీక్ష రాసింది. తమిళనాడులో వాళ్ళ గిరిజన తెగల నుంచి మొట్టమొదటి సివిల్ జడ్జి అయ్యింది. ఆమె సాధించింది సక్సెస్. అంత పట్టుదల ఉందా మీకు? ఉందా? ఉందా? తిన్నామా, పడుకున్నామా, తెల్లారిందా? ఇంతేనా? ఇంతేనా? టీవీలో షోలు చూసినామా? ఎంజాయ్ చేసినామా లైఫ్? ఇంతేనా? నువ్వు నేను ఇక్కడ ఆనందంగా హాయిగా జీవించగలుగుతున్నామంటే మన కోసం కష్టపడేటువంటి వాళ్ళు చాలా మంది ఉన్నారు. ఆమె సివిల్ జడ్జి కావాలంటే ఏమైంది, 200 కిలోమీటర్లు ప్రయాణం చేసి మరీ పరీక్ష రాసింది, సాధించగలిగింది. నువ్వు కూడా జీవితంలో సక్సెస్ కావాలంటే మట్టి మాటలు కాదు, చాలా స్కిల్స్ నీ లోపల ఉండాల్సి ఉంటుంది. దానిని క్యాష్ అన్నా, క్యాష్ ఉండాలి. క్యాష్ CASH క్యాష్ కాదు. 4 అక్షరాలు చెప్తాను. ఫస్ట్ అక్షరం కే, KASH. ఈ 4 అక్షరాలు ఉంటే చాలు. ఈ క్యాష్ ఉంటే చాలు సక్సెస్ అయితే. మొట్టమొదటి కేకు అర్థం ఏంటంటే, మనవాడు చెప్పాడు కదా అక్కడి నుంచి అమ్మూల నుంచి ఎవరు ఏముండాలన్నా చెప్పండి. వండర్ఫుల్ ఆన్సర్ వచ్చింది, బుల్లెట్ లాగా వచ్చింది. ఏముండాలి, ఏది ఏ పని పూర్తి చేయాలన్నా మొట్టమొదటిసారి తెలివితేటలు ఉండాలి. గుడ్డెందు చేనులో పడ్డట్టుగా ఎవరో ఏదో చెప్తే విధి వెళ్ళేటువంటి విధంగా కాకుండా నువ్వు సొంతంగా నిర్ణయించుకొని చేయగలుగుండడమే నాలెడ్జ్. ఉందా మనకు తెలివి? చాలా సందర్భాలు అంటారు, చేసినటువంటి పనులు చూసిన తర్వాత ఏం తెలివిరా నీజీ అంటారు. తెలివి తక్కువ పని అని అంట. ప్రతి సందర్భంలో ఈ పదం వింటూనే ఉన్నాం జీవితంలో. ఇప్పటి వరకు కొన్ని 100 సార్లు మీరు ఉంటాం. అంటే చేసేటువంటి పనిలో ఏమాత్రం నాలెడ్జ్ లేకుంటే తెలివి లేదు అంట. కాబట్టి సక్సెస్ సాధించాలంటే ఫస్ట్ సంపాదించుకోవాల్సి మారి. మీ దగ్గర నాలెడ్జ్ ఉందా? ఇప్పుడు 10th క్లాస్ సంబంధించినటువంటి అన్ని సబ్జెక్టుల మీద ఉందా? తెలుగులో 8వ పాఠం పేరేంది? 11వ పాఠం పేరేంది? 12వ పాఠం పేరేంది? 1వ పాఠం పేరేమిటి? దానశీలం ఎవరు రాశారు? భాగ్యోదయం ఎవరు రాశారు? జీవన భాష్యం మనవాడే, సిరిసిల్ల జిల్లానే. ఎవరైనా తినారు. ఓకే, ఎన్ని మార్కులు ఉంటాయి? రేపు ఎన్ని మార్కుల పరీక్ష రాయబోతున్నాం? 80 కదా. 80 మార్కులకు ఎన్ని రకాల ప్రశ్నలు వస్తాయి? ఎన్ని రకాల ప్రశ్నలు వస్తాయి? ఎవరైనా ఒకరికి వచ్చి మాట్లాడతారు ఇక్కడ? రాదు. వాళ్ళు ఎవరు వినేవారు లేకుంటారు. నువ్వు వాళ్ళు లేపడం వాళ్ళు సట్ట కూర్చో. వాళ్ళకి అది ఆలోచితే వాడు వస్తాడు. మన దగ్గర మ్యారేజ్ ఉంది అని నీకు నమ్మకం కదా. వాడికి రావాలనే ధైర్యం కూడా ఉండాలి కదా పాపం. రైట్, ఎన్ని రకాల ప్రశ్నలు ఉంటాయి చెప్పండి? మిమ్మల్ని అడుగుతున్నది. మీరు అన్నారు కదా తెలివి ఉంది అది, దాన్ని అడుగుతున్నా. 80 మార్కులకు తెలుగులో ఎన్ని రకాల ప్రశ్నలు ఉంటాయి? ఎన్ని రకాలంటే ఏం చెప్తాం సార్? రకాలంటే అర్థమైతే లేదు, అసలు ప్రశ్ననే అర్థమైతే లేదు. అరే మొట్టమొదటి ప్రశ్న ఏం ప్రశ్న వస్తుంది రాబాయ్? పేరాగ్రాఫ్ వస్తుంది కదా. దాని తర్వాత ఏమొస్తుంది? ఇంకో పేరాగ్రాఫ్ వస్తుంది కదా. దాని తర్వాత ఏమొస్తుంది? ఏమొస్తుంది? ఈ మూడింటిని కలిపి ఏమంటారు అని అడుగుతున్నా నేను. ఎస్ ఎస్
అవగాహన అవగాహన ప్రతిస్పందన ఇది మొట్టమొదటి భాగం. దీనికి ఎన్ని మార్కులు ఉంటాయి? 20 మార్కులు ఉంటాయి. బాగా గమనించండి. క్వశ్చన్ పేపర్ నేను కూడా మేమే తయారు చేస్తాను రా బాబు. దాదాపు ఇక్కడ 15 నుంచి మీ సైలెన్స్ ఉంటే కొన్ని ప్రశ్నలు చెప్తా. ఏంటంటే అవగాహన ప్రతిస్పందనలో మూడు రకాలైనటువంటి ప్రశ్నలు వస్తాయి. ఒకటి పరిచిత గద్యం, ఒకటి అపరిచిత గద్యం, ఒకటి పరిచిత పద్యం. ఇంతకుముందు మాకు చెప్పారు కదా డిఓ గారు, మినిమం నాలెడ్జ్ ఉంటే పాస్ అవుతాడు ప్రతి ఒక్కడు అది. ఆ మొదటి 10 మార్కులు ఏవైతే ఉన్నాయో లేదా మొదటి 15 మార్కులు ఏవైతే ఉన్నాయో కేవలం పేరాగ్రాఫ్ సరిగ్గా చదవగలిగితే చాలు ఆ 15 మార్కులు ఈజీగా జేబు చేసుకొని పోవచ్చు. పరిచిత గద్యం, అపరిచిత గద్యం. ఇక మిగిలినటువంటి 5 మార్కులు ఇక్కడనే నీ 10 GPA అనేటువంటి నిర్ణయం అయింది. దానికోసమే నువ్వు ఇప్పుడు పద్యం చదవాల్సి ఉంటుంది. ఆ పద్యాలు ఏమిటి? దానశీలము, వీర తెలంగాణ, శతక మధురిమ, దీక్ష. ఈ నాలుగు పాఠాలలో నుంచి వస్తాయి. ఏవైనా రెండు పద్యాలు వస్తాయి. ఒక పద్యానికి ప్రతిపదార్థము తాత్పర్యం రాయాలి లేదా పద్యాన్ని పూరించాలి. ఇంతే కదా. 10 GPA ఎక్స్పెక్ట్ చేసే వాళ్ళు చేయొద్దండి. ఖచ్చితంగా 15 పద్యాలు చదవండి. లేదు కొంచెం తగ్గినా పర్వాలేదని వాళ్ళు చేయొద్దండి. దాంట్లో శతక మధురిమ వదిలేయండి. దానశీలంలో 3 పద్యాలు, వీర తెలంగాణలో 3 పద్యాలు, భిక్షలో 3 పద్యాలు చదువుకోండి, 9 పద్యాలు చదువుకోండి. శతక మధురిమలో 6 పక్కన పెట్టండి. ఛాయిస్ కింద అది రిస్కే. ఛాయిస్ కింద మొట్టమొదటి పద్యం ఏమిటి? కులం రాజ్యం తేజం నిలుపు ఈ కుంచుండు విశ్వంభరుండు అలసింపోడు త్రివిక్రమ స్ఫురణ వాడై నిండు బ్రహ్మాండము కలడే మాన్పరకండు నా పలుకులాకర్ణింపు కర్ణంబులం వలదీదానము దీనము పలుపు మా వర్ణిం వదాన్యోత్తమ. ఇది పద్యం. ఇందులో నుంచి ఒక ప్రశ్న వచ్చింది. శ్రీరచనలోకి వెళ్ళిపోతున్నా, మీరు గమనించండి. బలదీదానము గీనము పరుపుమా వర్ణిన్ వదాన్యోత్తమ అని శుక్రాచార్యుడు బలిచక్రవర్తితో అనడంలో ఆంతర్యమేమిటి అని ప్రశ్న ఉందా? మనకు ప్రశ్న రైట్. ఇప్పుడు ఈ ప్రశ్నను ఇస్తారా? మళ్ళీ ఈ ప్రశ్నను రేపు పరీక్షలలో ఇస్తారా? టెక్స్ట్ బుక్లో ఉన్నటువంటి ఏ ప్రశ్న కూడా ఇవ్వరు. అలాంటి ప్రశ్న ఇస్తాడు. అలాంటి ప్రశ్న ఏది వస్తుందో నువ్వు చెప్పగలిగితే నీకు నాలెడ్జ్ ఉన్నట్టు. ఇంతకుముందు అన్నావు కదా నాలెడ్జ్ ఉండాలి. ఇప్పుడు చెప్పండి, దాని నుంచి ఎలాంటి ప్రశ్న రావచ్చు? ఎవరైనా ఒకరు వచ్చి చెప్పండి. పాఠం తెలుసు, ప్రశ్నలు దాంట్లో ఉన్నాయి తెలుసు, దాంట్లో ఉన్నాయి రావు అని తెలుసు, మరి అలాంటి ప్రశ్ననే వస్తుందని తెలుసు. అలాంటి ప్రశ్న ఏదైనా ఒకటి చెప్పు అని అడుగుతున్నా. నాలెడ్జ్ ఉంటే చెప్తూ ఇప్పుడు చెప్తాను. ఇప్పుడు చెప్పండి నాలెడ్జ్ ఉన్నవారు. పోనీ దానికి ఎలాంటి ప్రశ్న వస్తుందో నేను చెప్తాను, మీతోనే చెప్పిస్తాను. నెక్స్ట్ ఈ ప్రశ్నకు జవాబు ఎన్ని వాక్యాల్లో రాయాల్సి ఉంటుంది? 5 వాక్యాల్లోనే పైన టైటిల్ ఇస్తాడు. కానీ నువ్వు 6 వాక్యాలు మినిమం పెట్టుకు. తర్వాత ఆ జవాబు రాసే విధానం ఎక్కడి నుంచి మొదలు పెడతావు, ఎట్లా చేస్తావు? 6 వాక్యాలు రావాలి. 6 కీలకమైనటువంటి వాక్యాలు రావాలి, బలమైనటువంటి వాక్యాలు కావాలి, అర్థవంతమైనటువంటి వాక్యాలు కావాలి. మరి ఎలా రాస్తే అది మంచి జవాబు అవుతుందో నేను ఇప్పుడు చెప్పబోతున్నాను. ఏంటి అంటే
మొట్టమొదటిది స్టేట్మెంట్ ఆ ప్రశ్న ఒకసారి అనండి బలిదానము దీనము పనుపుమా వద వర్ణిం వదాన్యోత్తమ ఇది మొత్తం టెక్స్ట్ బుక్ లో ఉన్నటువంటి ఆ మాట ప్రశ్నలో ఉన్నటువంటి స్టేట్మెంట్ ఇది ఎంత ఒక భాగం అది శుక్రాచార్యుడు బలిచక్రవర్తితో అనడంలో ఆంతర్యం ఏమిటి నువ్వు ఏ ప్రశ్న వచ్చినా ప్రశ్నను ముందు భాగాలు చెయ్యి ప్రశ్నను ముందు భాగాలు చెయ్యి మొట్టమొదటి భాగం ఏంటంటే ఆ స్టేట్మెంట్ రెండవ భాగం ఏంటంటే శుక్రాచార్యుడు మూడో భాగం బలిచక్రవర్తి నాలుగో భాగం ఆంతర్యం మొత్తం ప్రశ్న ఎన్ని భాగాలు చేసుకున్నాం నాలుగు ఇప్పుడు నువ్వు జవాబు మొదలుపెట్టే విధానం ఎట్లా ఉండాలంటే ఎక్కడి నుంచి మొదలు పెట్టాలి నువ్వు జవాబు అంటే ఫస్ట్ శుక్రాచార్యుని గురించి రా శుక్రాచార్యుని గురించి రెండు పాయింట్స్ చెప్పు ఒకటి ఎవరైనా రాక్షసులకు గురువు ఇంకా ఎలాంటి వాడు ఆయన శిష్యుని కాపాడుకోవాలనేటువంటి కోరిక కలిగిన వాడు ఈ రెండు శుక్రాచార్యుని గురించి రాసుకోవాల్సినటువంటి పాయింట్స్ రెండవది బలి చక్రవర్తి గురించి రెండు వాక్యాలు ఈయనెవరు రాక్షస రాజు ఇతని స్వభావం ఎలాంటిది ఆడిన మాట తప్పడు అడిగిన వారికి ఏదైనా దానం చేస్తాడు ఇప్పుడు ఎన్ని వాక్యాలు ఏమి ఐదు వాక్యాలు అయింది కదా ఇప్పుడు ఆయన అన్నటువంటి మాట ఏమిటి వరది దానం దీనము వరపుమా వర్ణిం వదాన్యోత్తమ అని వలదు అంటే వద్దు ఏం వద్దు అంటున్నాడు దానం కదా దానం వద్దు అంటున్నాడు ఎందుకు వద్దు అంటున్నాడు దానం చేయడం మంచిదే కానీ అతను అడుగుతున్నది ఏమిటి మూడు అడుగుల నేల కానీ అతను మూడు అడుగులు మాత్రమే తీసుకొని పోడు ముల్లోకాలను ఆక్రమిస్తాడు నువ్వేమో మూడు అడుగులు రిజిస్ట్రేషన్ చేసిస్తావు ఆయన ముల్లోకాలను కబ్జా చేస్తాడు కాబట్టి దానం వద్దు అంటున్నాడు ఇంకొకటి దానం చేయడం వల్ల నీ కులం నశిస్తుంది నీ రాజ్యం నశిస్తుంది అదేవిధంగా నీ కీర్తి నశిస్తుంది అంటున్నాడు ఇంకొకటి ఏమంటున్నాడంటే ఈ గుప్త్యుండు విశ్వంభరుడు నీకు ఉన్నదున్న ఆకారంతోనే వచ్చినోడు కాదీనా ఈయన ఎలాగో వచ్చిందంటే మోసపూరితమైనటువంటి విధానంలో వచ్చిండు కాబట్టి మోసగించేటువంటి వ్యక్తికి మనం మోసగిస్తే తప్పు లేదు అని చెప్తున్నాడు ఇక్కడ దానము అని అన్నాడు కదా దాని పక్క గీనము అని ఇంకో పదం ఉంది ఆ గీనం అనే పదానికి అర్థం చెప్తారు ఎవరన్నా బలది దానము గీనము అన్నాడు కదా దానం అంటే తెలుసు మీకు గీనము అంటే ఏంటి మరి ఏదైనా పని మీద మనకు ఆసక్తి లేనప్పుడు మాట్లాడతాం ఏమో సినిమాకి వస్తావా సినిమా లేదు పో అంటాం ఏమమ్మా అన్నం తింటావా అన్నం వద్దు గిన్నె వద్దు అంటాం ఈ గిన్నెం ఏమిటి గిన్నె ఏమిటి అంటే అన్నం మీద అయిష్టత గిన్నెమైంది సినిమా మీద అయిష్టత గిన్నె అయింది దానం మీద అయిష్టత గిన్నెమైంది ఎందుకైందంటే ఇవన్నీ ప్రమాదం కాబట్టి ఆయన తీరము అని అన్నాడు తర్వాత చివరిలో ఒక పాయింట్ ఉంది ఏమిటి ఆంతర్యము అని ఆంతర్యం అంటే అతని యొక్క ఉద్దేశం ఏమిటి ఇవన్నీ చేయడం వల్ల బలి చక్రవర్తికి నష్టమవుతుంది కాబట్టి చేయొద్దు అన్నారు ఎన్ని వాక్యాలు అయినా ఇప్పటికీ దాదాపు 10-12 వాక్యాలు అయినాయి ఆ చివరిలో నీ అభిప్రాయం రాయాలి శుక్రాచార్యుడు అన్న మాటలు నీకు నచ్చినాయా నచ్చిన వాళ్ళు చేయొద్దండి ఎస్ 1 2 3 శుక్రాచార్యుడు అన్న మాటలు నచ్చలేదని వాళ్ళు చేయొద్దండి అంటే కొన్ని చేతులు అడ్డెత్తినాయి కొన్ని చేతులు ఎత్తేస్తున్నాయి మిగతా చేతులు వాళ్ళ దాంట్లో వీళ్ళ చూసి రాసేటువంటి పాపతాం ఓకే అంతే కదా నచ్చుతేనేమో నువ్వేం రాస్తావు ఎండింగ్ వాక్యము ఏ గురువైనా శిష్యుని యొక్క క్షేమాన్ని కోరే ప్రవర్తిస్తాడు తన శిష్యుని కోసం శుక్రాచార్యుడు ఆడిన మాటలు సరైన నా అభిప్రాయం
అనేటువంటి చెప్పి ముగించాలి. లేదు నచ్చలేదు అంటే ఏ గురువైనా శిష్యుని యొక్క శాశ్వతమైన మంచిని కోరుకోవాలి. శుక్రాచార్యుని మాటలు వింటే బలిచక్రవర్తి అపకీర్తి పాలయ్యేవాడు కాబట్టి శుక్రాచార్యుని యొక్క మాటలు నాకు నచ్చలేదు అని నువ్వు ఎండింగ్లో నువ్వు దాన్ని ముక్తాయించాలి. ఈ విధంగా జవాబు రాసేటువంటి పద్ధతి ఈ తెలుసుండేటువంటి దాన్ని అని ఆలోచించాం. అర్థమేదా? సో మళ్ళీ మొదలు చూద్దాం. సక్సెస్ కావాలంటే మొట్టమొదటిసారి ఏముండాలంటున్నా? కేఫర్ నాలెడ్జ్, క్యాష్లో నాలెడ్జ్. రెండవది ఆటిట్యూడ్ ఉండాలి, అంటే ఒక దృక్పథం ఉండాలి, ఆలోచించేటువంటి విధానం ఉండాలి. ఒకటే వస్తువును ఇద్దరు వేరువేరుగా చూస్తాం. సంత నడుమ ఒక జోలె బట్టి పసి గొంతు మోగుతుంటే, సంత నడుమ ఒక జోలె బట్టి పసి గొంతు మోగుతుంటే, నువ్వది గానం అన్నావు, నువ్వది గేయం అన్నావు, నేనది గాయం అన్నావు. బజార్లో ఒక పిల్లవాడు జోలె పట్టుకొని పాట పాడుతుంటే నువ్వేమో ఆహా గేయం అంటున్నావు, కానీ నేనేమో అది వారి బతుకు జరిగినటువంటి గాయం అని నేను అంటున్నాను. రెండింటిలో ఎంత విభిన్నత ఉంది, ఎంత ఆలోచన దృక్పథంలో తేడా ఉంది. ఇంతకుముందు చెప్పినటువంటి సివిల్ జడ్జి శ్రీపతి, నేను నిన్ననే ప్రసవించిన, నాకు ఒంటి నొప్పులతో నేను బయటకు వెళ్ళలేను అని చెప్పి ఆమె బాధపడుతూ అక్కడే కూర్చుంటే ఆ స్థానానికి చేరుకునేదా ఆమె? నేను ఎట్లయినా సక్సెస్ సాధిస్తాను అనుకుంటుంది కాబట్టి ఆమె ఆ విధంగా విజయం సాధించగలిగింది. నువ్వు కూడా ఏదనుకుంటే అది అవుతావు. పాజిటివ్గా అనుకోవడం నేర్చు ఎప్పుడైనా. ఇంతకుంటున్నాడు కదా ఒక పిల్లవాడు, వాళ్ళ అన్న సైకిల్ ఇస్తే ఆనందపడి సైకిల్ దొరుకుతున్నాడు, అది వారి ఆనందం. కానీ ఇంకో పిల్లవాడు ఏమనుకుంటున్నాడు, నేనే మా తమ్మునికి ఇవ్వాలని అనుకుంటున్నాడు కదా, అది నిజమైనటువంటి ఆనందం. ఇది ఆటిట్యూడ్. ఇంట్లో రుమాలు వేయడం కాదు, దమ్ముంటే చాదనైతే బార్డర్ నుంచి వెళ్ళి అక్కడ నిలబడి శత్రువుల దగ్గర రుమాలు తీయ, ఇది ఆటిట్యూడ్. ఉందా ఇంకేమన్నా? బార్డర్లో నిలబడే దమ్మున్న వాళ్ళు చేయొద్దండబ్బా. ఈ దేశం కోసం, ఈ ధర్మం కోసం, ఈ సంస్కృతి కోసం బోరడని చదువులు ఉన్నాయి, బోరడని చదువులు ఉన్నాయి, సంపాదన చేసి తెచ్చిపెట్టేటువంటి చదువులు ఉన్నాయి, హాయిగా విలాసవంతంగా గడిపేటువంటి జీవితాలు ఉన్నాయి. కానీ ఒక మంచి చదువును అందించేటువంటి కాలేజీ ఢిల్లీ డిఫెన్స్ అకాడమీ ఏం చేస్తుంది తెలుసా? ఇంటర్మీడియట్ చదువు చెప్తుంది, ఆ ఇంటర్మీడియట్లోనే మిలిటరీకి సెలెక్ట్ అయ్యేటువంటి విధంగా, ఆర్మీకి సెలెక్ట్ అయ్యేటువంటి విధంగా చదువు చెప్తుంది. ఇంతకుముందు వీడియో చూసారు. వాళ్ళందరూ కూడా రేపు బార్డర్లో నిలబడబోతున్నారు. సార్ కేవలం శారీరకమైనటువంటిదే కాదు, నాలెడ్జ్తో ఉండొచ్చు. అక్కడ ఇంటర్మీడియట్ అక్కడ నువ్వు చదువుకుంటే ఉదయాన్నే 5 గంటలకు నిద్రలేపుతారు, ఎక్సర్సైజ్ చేపిస్తారు, రన్నింగ్ చేపిస్తారు, జంపింగ్ చేపిస్తారు, నీ కండలు పెరిగే విధంగా శిక్షణ ఇస్తారు, నీ గుండె ధైర్యం పెరిగే విధంగా శిక్షణ ఇస్తారు. అందులో ఎన్డీఏ నిర్వహించేటువంటి నేషనల్ డిఫెన్స్ అకాడమీ నిర్వహించేటువంటి పోటీలో కనుక నువ్వు సక్సెస్ అయ్యి సాధించిన అంటే డైరెక్ట్ నీకు ఉద్యోగం వస్తుంది, నెలకు 50,000 రూపాయల స్టైఫండ్తో నువ్వు బీటెక్ కూడా చదువుకోవచ్చు. ఉద్యోగము చదువు రెండు ఒకేసారి వస్తాయి. ఉద్యోగము చదువు మామూలుగా డిగ్రీ చేస్తాం కదండి, ఇంటర్మీడియట్ అయిపోయాక ఆ డిగ్రీ చేయడానికి నువ్వు డబ్బులు పెట్టాలా వాళ్ళు డబ్బులు ఇస్తారా? బీటెక్ చేయాలంటే నువ్వు డబ్బులు పెట్టాలా కాలేజీ వాళ్ళు డబ్బులు ఇస్తారా? నువ్వే డబ్బులు పెట్టాలి. కారణం 2 సంవత్సరాల పాటు అందులో చదువుకొని నువ్వు ఎన్డీఏకి సెలెక్ట్ అయితే నెలకు 50,000 రూపాయల జీతం స్టైఫండ్ ఇస్తూ నేను బీటెక్ కూడా చదివిస్తాను. కేవలం బార్డర్ మీదనే కాదు, వైమానిక దళంలో చేరవచ్చు లేదా నేవీలో చేరవచ్చు. పుట్టినందుకు ఈ దేశం యొక్క రుణం తీర్చుకునే విధంగా ఒక 16 సంవత్సరాల పాటు మిలిటరీలో పనిచేసి మళ్ళీ అక్కడ రిటైర్ అయి మళ్ళీ మీ ఇంటికి రావచ్చు, మళ్ళీ ఇక్కడ రెండో ఉద్యోగం కూడా చేయొచ్చు. ఒకే లైఫ్లో 2 ఉద్యోగాలు చేసేటువంటి అవకాశం ఎవరికి దొరుకుతుందంటే ఆర్మీకి వెళ్ళే వాళ్ళకే దొరుకుతుంది.
अला अद्भुत कोर्स मन चाहिए దానికి వెళ్ళాలనుకుంటే అది ఆటిట్యూడ్ అంట లేదు లక్షల మందిలో నేను ఒక్కని అనుకుంటే అక్కడనే ఉండొచ్చు సో రెండవది ఆటిట్యూడ్ మూడవది ఏంటి అంటే కే ఏ ఎస్ హెచ్ అన్నాం కదా ఎస్ అన్నది కదా దాన్ని స్కిల్ అంట ఎస్ అనేటువంటి స్కిల్ ఇంతకుముందు ప్రశ్న ఏమిటి కదా ప్రశ్నకు జవాబు ఎట్లా రాయాలి అనగానే నువ్వు వెంటనే ఎక్కడి నుంచి మొదలు పెట్టాలనుకున్నావు కదా ప్రశ్నలు నాలుగు ముక్కలు చేసుకో ఒక్కొక్క ముక్క గురించి వివరించు దేని గురించి ఎంత ఎక్కువసేపు రాయాలి అనేటువంటిది ఆలోచించుకో దాన్ని ప్రజెంట్ చేయి అది స్కిల్ తర్వాత లాస్ట్కి ఉన్నటువంటిది హెచ్ హెచ్ ఫర్ హ్యుమానిటీ ఉండాలి మానవత్వం ఉండాలి జీవితం మానవత్వం లేకుండా ఏ విజయం సాధించినా అదంత దండి కాబట్టి కే ఏ ఎస్ హెచ్ ఈ నాలుగు ఉంటే చాలు క్యాష్ ఉంటే చాలు సక్సెస్ అవుతాయి సో మిత్రులారా ఇప్పటివరకే తెలుగు హిందీ ఇంగ్లీష్ మ్యాథ్స్ ఫిజిక్స్ బయోసైన్స్ సోషల్ అన్ని సబ్జెక్టులకు సంబంధించినటువంటి టీచర్స్ మీకు గైడ్ చేసారు మీ మేనేజ్మెంట్ కూడా మీకు సపోర్ట్ చేసింది తల్లిదండ్రులు కూడా సపోర్ట్ చేశారు ఇవన్నిటినీ కూడా దృష్టిలో పెట్టుకొని తప్పనిసరిగా పరీక్షలో విజయం సాధించేటువంటి విధంగా ఉండండి మంచి అలవాట్లు మాత్రమే ఉండాలి టీవీలు సినిమాలు తర్వాత ఇంకా ఆటపాటలు కొద్ది రోజుల పాటు పక్కన పెట్టండి మంచి ఫుడ్ కేవలం ఇంట్లో మాత్రమే తినండి ఈ దేశానికి పనికొచ్చేటువంటి సైనికులుగా కావాలంటే ఈ టెన్త్ అయిపోయిన తర్వాత అక్కడికి వచ్చి చేరాలి జై భారత్ మాతా కీ భారత్ మాతా కీ ఇంకా చాలా విషయాలు మాట్లాడాలనుకుంటున్నాం కానీ బయట జీవితంలో గడపడానికి కావాల్సినటువంటి విషయాలు చెప్పారా సైనికుల యొక్క జీవిత విధానం ఎంత అద్భుతమైనటువంటి జీవిత విధానం ఉంటుందంటే నిండైనటువంటి ఆరోగ్యం ఉంటుంది అదేవిధంగా తృప్తితో పనిచేసేటువంటి జీవితం తృప్తితో పనిచేసేటువంటి జీవితం అది గొప్ప ఆపర్చునిటీ లైఫ్ బయటకు వెళ్ళొచ్చిన తర్వాత మీకు కావాల్సినంత సపోర్ట్ దొరుకుతుంది కదా మన దేశంలో సమాజం సో అలాంటి కోర్సుల యొక్క వివరాలు ఇవన్నీ కూడా పెద్దలు మరి కాలేజీ నుంచి తెలియజేస్తారు చంద్రశేఖర్ గారిని సాదరంగా ఆహ్వానిస్తున్నాం సతీష్ గారు సతీష్ రెడ్డి సార్ ఈ ఢిల్లీ డిఫెన్స్ అకాడమీని 7 సంవత్సరాలు నిర్వహిస్తూ ఉన్నారు వందలాది మంది విద్యార్థులు చదువుకుని ఈరోజు డిఫెన్స్లో వాళ్ళు ఉంటూ ఉన్నారు తర్వాత వీళ్ళ తయారు చేస్తున్నటువంటి వాళ్ళ ప్రిన్సిపాల్ ఉన్నారు పొట్టి చంద్రశేఖర్ గారు అందులో ఉండేటువంటి కోర్సులు ఎట్లా ఉన్నాయి అనేటువంటి విషయాల్ని చంద్రశేఖర్ గారు మాట్లాడతారు మాట్లాడిన తర్వాత నేను మళ్ళీ మీకు ఇంకో 2 విషయాలు తెలియజేస్తాను కార్యక్రమానికి విచ్చేసినటువంటి ప్రధాన వక్త నంది శ్రీనివాస్ గారికి మరియు రాజన్న సిరిసిల్ల జిల్లా ట్రస్మా సంబంధించినటువంటి అందరికీ మా ఢిల్లీ డిఫెన్స్ అకాడమీ మరియు జూనియర్ కాలేజ్ నీట్ మరియు ఐఐటి అకాడమీ తరఫున వారికి ప్రత్యేక ధన్యవాదములు దయచేసి చెప్పే విషయాలు విన్నప్పుడు విషయాలు చెప్పాలనిపిస్తుంది వినడానికి ప్రయత్నం చేయండి ఢిల్లీ డిఫెన్స్ అకాడమీ గత 6 సంవత్సరాలుగా కరీంనగర్లో స్థాపించి 2000కు పైన విద్యార్థులను ఆర్మీ నేవీ ఎయిర్ ఫోర్స్ మొదలైనటువంటి విభాగాలకి పంపించడం జరిగింది ఈ యొక్క ఢిల్లీ డిఫెన్స్ అకాడమీలో ఇంటర్తో పాటుగా డిఫెన్స్ ఇంటర్లో ఉన్నటువంటి
నీట్ ఐఐటి ఏ విధంగానైతే ఉంటుందో ఆ విధంగానే ఇంటర్తో పాటుగా డిఫెన్స్ డిఫెన్స్ సబ్జెక్ట్ కూడా చెప్పడం జరుగుతుంది. డిఫెన్స్ లో ఏ విధంగా అయితే ఎగ్జామ్ ఉంటుందో ప్యాటర్న్ ఆర్థమెటిక్ రీజనింగ్ జీకే జనరల్ ఇంగ్లీష్ మొదలైనటువంటి సబ్జెక్టులతో పాటుగా మీరు తీసుకున్నటువంటి మ్యాథ్స్ ఫిజిక్స్ కెమిస్ట్రీ లాంగ్వేజెస్తో పాటుగా ప్రతి సండే డిఫెన్స్ సంబంధించినటువంటి ఎగ్జామ్ కండక్ట్ చేయడం జరుగుతుంది. అట్లా 2 సంవత్సరాలు విద్యార్థి తన యొక్క డిఫెన్స్ సంబంధించినటువంటి ఎగ్జామ్స్ ప్రతి సండే 50 మార్కులతో ఆబ్జెక్టివ్ ఎగ్జామ్ రాస్తాడు. విద్యార్థికి ఉండాల్సినటువంటి లక్షణము పరిశీలన దృష్టి. ఆబ్జెక్ట్ అంశం అంటేనే పరిశీలనాత్మకంగా ఉండడం. నేను ఈ మధ్యన ఒక మ్యాగజైన్ చదువుతున్నప్పుడు దానిలో ఒక ఇంటర్వ్యూ స్కిల్స్ సంబంధించినటువంటి 2 అంశాలను నేను చదవడం జరిగింది. దానిలో మన పరిశీలన కరెక్ట్ లేకపోతే మనం ఎక్కడ ఫెయిల్ అవుతామనే విషయాన్ని అక్కడ చెప్పడం జరిగింది. ఇంటర్వ్యూకి వెళ్ళినటువంటి విద్యార్థి ఇంటర్వ్యూ చేస్తున్నటువంటి వ్యక్తి వచ్చి కూర్చొని ఉన్నాడు. ముందు కూర్చొని ఉన్నాడు విద్యార్థి. ఆ యొక్క ఆస్పిరెంట్ ఎవరైతే ఉన్నాడో ఆ 5 గురు బోర్డు సభ్యులు ఉన్నారు. ఇంటర్వ్యూకి సంబంధించినటువంటి వ్యక్తులలో ఒక సైకాలజిస్ట్ కూడా ఉన్నాడు. దయచేసి వినండి బాబు, వినే పద్ధతి పరిశీలన దృష్టి అని చెప్తున్నాను కదా, ఇది ముఖ్యంగా విద్యార్థికి ఉండాల్సినటువంటిది. ఆ ఇంటర్వ్యూ చేస్తున్నప్పుడు ఆ ఇంటర్వ్యూ చేసేటువంటి వ్యక్తి ఆ వ్యక్తిని అడిగాడు. పర్సన్ అడిగితే ఏమని అడిగాడంటే ట్రాఫిక్ లైట్లు ఏ ఆర్డర్లో ఉంటాయని అడిగాడట. ట్రాఫిక్ లైట్లు ఏ ఆర్డర్లో ఉంటాయని అడగనే మనకు ఒక్కసారిగా మనం ఇప్పుడు కూడా ఆలోచిస్తూ ఉంటాం. ట్రాఫిక్ సిగ్నల్లో ఎప్పుడో ఒకసారి నిల్చొని ఉంటాం, ఆ ట్రాఫిక్ని గమనిస్తూ ఉంటాం, ఆ లైట్లను గమనిస్తూ ఉంటాం. కానీ ఆయన అడిగిన ప్రశ్న ఏంటి, ట్రాఫిక్ సిగ్నల్ ఏ ఆర్డర్లో ఉంటుంది, ఏ ఆర్డర్లో ఉంటుంది, పైన పైన టైమర్ తర్వాత. చూడండి మన పరిశీలన దృష్టి ఎలా విధానం, తర్వాత స్టాప్ లైట్, తర్వాత ఆరెంజ్ లైట్, తర్వాత గ్రీన్ లైట్, ఇవి ఆర్డర్లో ఉంటుంది. కానీ అక్కడ చెప్పే విధానంలో తడబడితే కదా దీనికి అసలు పరీక్ష దీనికి సంబంధం ఉందా అంటే మీ పరిశీలన దృష్టి ఎంత ఉంది అని గమనించడం. మనం 2వసారి ట్రాఫిక్ సిగ్నల్ ఆగినప్పుడు మీ పరిశీలన దృష్టి ఏముంది, వీడు పరిశీలన దృష్టితో ఉన్నప్పుడు ఆ సంస్థకు ఉపయోగపడతాడు. కాబట్టి అట్లాంటి విద్యార్థి అవసరం, వాళ్ళకి అలాంటి ఎంప్లాయ్ అవసరం. కాబట్టి ఒకటి పరిశీలన దృష్టి. ఒక మొదటి అంతస్తులోకి వెళ్ళిందనుకోండి, ఇంటర్వ్యూకి వెళ్ళినప్పుడు ఆ యొక్క నువ్వు ఎన్ని మెట్లు ఎక్కొచ్చావని అడుగుతాడు. అసలు ఉద్యోగానికి దానికి సంబంధం ఉందా, లేదు. అంటే మీ పరిశీలనాత్మకమైనటువంటి దృష్టి ఎంతవరకు ఉంది, ఇది లేనివాడు ఎక్కడ కూడా సక్సెస్ కాదు. పరిశీలన దృష్టి అనేటువంటిది అవసరం. ఆబ్జెక్టివ్లో కూడా అదే, పరిశీలన దృష్టితో ఉన్నటువంటి వాడైతేనే ఆబ్జెక్టివ్ని సక్సెస్ఫుల్గా రన్ చేయగలుగుతాడు. అట్లా మేము 2 సంవత్సరాలు విద్యార్థులకి ప్రతి సండే 50 మార్కులకి ఆబ్జెక్టివ్ మార్క్స్ పెడతాం. దీంతో 2 సంవత్సరాలు దరిదాపుగా 4000 క్వశ్చన్స్ రెడీ అవుతాయి, క్వశ్చన్ బ్యాంక్. ఈ 4000 క్వశ్చన్ బ్యాంకులలో ఉన్నటువంటి విషయాలనే మళ్ళీ మళ్ళీ అడుగుతుంటారు ఎగ్జామ్లో. కాబట్టి ఆ విధంగా విద్యార్థి తన యొక్క సక్సెస్ఫుల్ జీవితానికి ఆ యొక్క నాంది మా యొక్క అకాడమీలో రావడానికి కారణం 2000 ఉద్యోగాలు రావడం ఇదే. కాబట్టి ప్రతి ఒక్క విషయంలో కూడా ఇంకొకటి మన యొక్క నేను కూడా ఒక లాంగ్వేజ్ లెక్చరర్ కాబట్టి చెప్తున్నాను. పాపి శాస్త్ర వినోదైన కాలో గచ్చతి ధీమత వ్యసనేన చ మూర్ఖాన నిద్రయా కలహీనవా. కావ్య శాస్త్ర వినోదైన కాలో గచ్చతి ధీమత. ధీమతం అంటే బుద్ధివంతుడు. బుద్ధివంతుడు అనేటువంటి వాడు ఏ విధంగా ఉంటాడంటే కావ్య శాస్త్ర వినోదైన కావ్యములను చదువుకుంటూ శాస్త్రములను పఠిస్తూ వినోదములతో ఎంజాయ్గా ఉంటూ ఉంటాడు బుద్ధివంతుడు. కానీ మూర్ఖుడు ఏ విధంగా ఉంటాడనేది 2వ లైన్ చెప్పబడింది. వ్యసనేన చ మూర్ఖాన నిద్రయా కలహీనవా. మూర్ఖుడు ఏ విధంగా ఉంటాడంటే వ్యసనేన చ వ్యసనములు చెడు వ్యసనములతో మరియు అలానే వ్యసనేన చ మూర్ఖాన నిద్రయా కలహీనవా. నిద్రతోనైనా కలహములతోనైనా గొడవలతోనైనా తన యొక్క కాలాన్ని గడుపుతుంటాడట. కాబట్టి ఈ రెండింటిలో మనం ఎవరం, మూర్ఖులమా బుద్ధివంతులమా అనేటువంటి నిర్ణయం మన మీదనే ఉంటుంది. ఆ విధంగానే ఇంకొకటి ఏమని చెప్తున్నా అంటే మా యొక్క కళాశాలలో కేవలము
అకాడమిక్ సెషన్ కాకుండా యోగా మెడిటేషన్ మొదలైనటువంటి కోర్సు కూడా నిర్వహించడం జరుగుతుంది. గత లాస్ట్ ఇయర్ విద్యార్థులలో స్ట్రెస్ తగ్గించడానికి ఆర్ట్ ఆఫ్ లివింగ్ బెంగళూరు ద్వారా ఇంటర్నేషనల్ యోగా టీచర్ వైశాలి రాఠి గారు అనేటువంటి వ్యక్తి ఇక్కడికి వచ్చి 3 రోజుల క్యాంప్ నిర్వహించడం జరిగింది విద్యార్థులలో స్ట్రెస్ ని తీసేయడానికి. కాబట్టి ఎక్స్ట్రా కరిక్యులర్ యాక్టివిటీస్ లో భాగంగా ప్రొద్దున 2 గంటలు గ్రౌండ్, అలానే సాయంత్రం 1 గంట ఆటలు మొదలైనటువంటి విషయాలలో శారీరకంగా మానసికంగా వ్యక్తిని దృఢంగా పరచడానికి ఆ యొక్క మా యొక్క కరిక్యులం అనేటువంటిది ఉంటుంది. ఈ విధంగా ఇంటర్తో పాటుగా డిఫెన్స్ 10th ఉన్నటువంటి జాబ్స్కి మరియు ఇంటర్తో ఉన్నటువంటి జాబ్స్కి మేము గత 6 సంవత్సరాలుగా ప్రిపేర్ చేస్తూ విద్యార్థులను కార్యక్రమం చేస్తూ చాలామందిని ఉద్యోగస్తులుగా తీర్చిదిద్దినటువంటి ఘనత మా ఢిల్లీ డిఫెన్స్ అకాడమీ మరియు జూనియర్ కాలేజ్ ఉన్నదని చెప్పడానికి నాకు సగర్వంగా నేను గర్విస్తున్నాను. అలాంటి ప్రోగ్రామ్తో పాటుగా ఈ గత సంవత్సరం మేము నీట్ మరియు ఐఐటి ప్రోగ్రామ్ కూడా తీసుకున్నాం. ఇంతకుముందు మన యొక్క గౌరవ యాదగిరి శేఖరరావు గారు చెప్తూ లోకల్ సంబంధించినటువంటి కాలేజీ కానీ స్కూల్స్ కానీ మీరు ఆలోచించండి, కార్పొరేట్ రంగానికి సంబంధించినటువంటి విషయాన్ని కాదు అని చెప్పారు. నేను కూడా కార్పొరేట్ రంగంలో 7 సంవత్సరాలు పనిచేశాను. ఆ కార్పొరేట్ సంస్థ యొక్క పేరు చెప్పదలుచుకోలేదు కానీ నేను కూడా ఒక కార్పొరేట్ రంగంలో ఒక 7 సంవత్సరాలు హైదరాబాద్లో పనిచేశాను. కేవలము కార్పొరేట్ రంగంలో 10 సెక్షన్లు ఉంటాయి ఐఐటి పేరు మీద, మొదటి నుండి 10 సెక్షన్లు ఉంటాయి. మరి ఐఐటి ర్యాంకులు వచ్చిన వాళ్ళు ఎవరంటే 1 సెక్షన్లోనే ఉంటారు, మిగతా 9 సెక్షన్లు ఐఐటి పేరు మీద ఫీజు కడతారు. ఐఐటి పేరు మీద ఫీజు కట్టి అక్కడ మన యొక్క వృధా డబ్బులు వృధా చేసుకుంటాం. కానీ మా దగ్గర ఉన్నటువంటి మొదటి నుండి చివరి సెక్షన్ వరకు ఉన్నటువంటి పిల్లలంతా కూడా మొదటి వాడు ఏ విధంగా శ్రద్ధ తీసుకుంటామో చివరి సెక్షన్లో ఉన్నటువంటి పిల్లలు కూడా అదే శ్రద్ధ తీసుకుంటామన్నటువంటి విషయాన్ని మీ ముందు నేను చెప్పదలుచుకున్నాను. కాబట్టి ప్రతి ఒక్కరు కూడా మీ యొక్క సువర్ణమైనటువంటి ఇంటర్ జీవితాన్ని కొంచెం ఆలోచించి నిర్ణయం తీసుకొని ఒక ఉజ్వలమైన భవిష్యత్తు మీకు ఉండాలని కోరుకుంటూ ముగిస్తున్నాను. ధన్యవాదాలు. సమాచారం వచ్చింది సార్, ప్రశ్నలు టెక్స్ట్ బుక్ లో నుంచి రావు కదా, అంటే ఉన్నవే రావు కదా, మరి అలాంటి ప్రశ్నలు ఏమైనా మోడల్స్ ఎట్లాంటివి వస్తాయి అని అడుగుతూ ఉన్నారు. ఎవరైనా ఒక ఇద్దరు వస్తారా చదవడానికి? చెప్పాను కదా ఇంతకుముందే, కేఏఎస్హెచ్ ఉన్నటువంటి వాళ్ళని మరొక ఉంటే రావచ్చు. చదవగలిగే నాలెడ్జ్, నేనే చదవాలనే యాటిట్యూడ్, 10 మందిలో చదవగలిగే స్కిల్ ఉన్నవాళ్ళు రావచ్చు. ఎవరైనా ఇద్దరు రాలేరా? అవి నీ విజయానికి మోగేటువంటి చప్పట్లమ్మా, లేవు ఆగద్దు. నువ్వు లేస్తే వాడు నవ్వుతున్నాడు కదా, ఆ నవ్వేటువంటి చప్పట్లను ఎంకరేజ్ చేస్తురా. వెరీ నైస్. ఏం పేరు, స్కూల్ పేరు, నీ పేరు చెప్పి ఇందులో ఒక ప్రశ్న. హలో డే ఎవ్రీవన్, దిస్ ఇస్ విశ్వంత్ ఫ్రమ్ బిగ్నాయ్ స్కూల్ ఎల్ఐఎల్బీ. సిరి మూట గట్టుకొని పోవం జాలరే అని పలికిన బలి చక్రవర్తి మాటల ద్వారా మీరేమి గ్రహించారో తెలుపండి. తిరుగదు నేరదు నాదు జిబ్బ అని పలికిన బలి చక్రవర్తి వ్యక్తిత్వం ఎలాంటిదో తెలపండి. ఎవరి భాష వాళ్లకు నిరసంపు. ఇందులో దానశీలంలో నుంచి ఈ అబ్బాయి ఒక 3 ప్రశ్నలు చదివాడు. ఎట్టి దుష్కర్ముని భరించగలుగుతారు కానీ ఆడు తప్పినటువంటి వాడిని భరించబోని బలి చక్రవర్తి అన్నటువంటి భూదేవి అన్నటువంటి మాటల్ని బట్టి మీరు ఏ గ్రహించారు అని అడుగుతున్నారు. ఇప్పుడు దీన్ని మళ్ళీ 6 వాక్యాలలో రాయాలంటే ఎక్కడ డివైడ్ చేయాలి, దీన్ని ఇప్పుడు ప్లాన్ చేసుకోవాల్సి ఉంటుంది. అలాగే తిరుగన్నేరదు నాదు జిహ్మ వినుమ అని బలి చక్రవర్తి అన్నాడు కదా, మరి
దీనిని బట్టి అతని అంతర్యం ఏంటి అని అడుగుతున్నాడు. ఇక్కడ కూడా మరి ప్రశ్నను ఎన్ని భాగాలు చేయొచ్చు ఆలోచించండి. ఇది ఆ మూడు మూడు మార్కులు వచ్చేటువంటి ప్రశ్నలు. ఇంకొన్ని ప్రశ్నలు ఎవరి భాషకు వాళ్ళకు వెనసొప్పులు ఎలా ఉన్నాయో ఈ అమ్మాయి చదువు. దాశరథి ఏ సందర్భంలో అన్నాడో తెలుపండి.
रेखड़ी जिगिमेंडु मातरो कवि आनंदंलो अंतर्यमेमै उंटुंदि नाडु नेडुनु तेलंगाणा मोडलेदु अनि दाशरथि अनडं द्वारा मीरें ग्रहिंचारो तेलपंडि प्रश्न शुभ मध्यान अंदर की ना पेर सर नैन चलत ज्ञानदीप पाठशाला पाकाल यशोदा रेड्डी गुरी रायी नगर गीत पाठ्यांश रचयत गुरीपी नगर में दारिद्र्यम सौभाग्यम समांतर रेखा अन्न अरशटि प्रभाकर अंतर्यो विवरी धन्यवाद ఓకే ఇంకా చాలా ప్రశ్నలు ఇట్లాంటివి వస్తూ ఉంటాయి ఇవన్నీ కూడా టెక్స్ట్ బుక్స్లో లేవు లేనటువంటి ప్రశ్నలు వచ్చినప్పుడు జవాబు ఎట్లా రాయాలి అనేటువంటి చెప్తున్నాం మూడు మార్కులు కావాలంటే ఆరు వాక్యాలు రాయండి ఏడు మార్కుల ప్రశ్నలకు పద్నాలుగు వాక్యాలు రాయండి పదేసి వాక్యాల్లో జవాబులు రాస్తే చాలు అని అంటారు కానీ నువ్వు కనీసం పన్నెండు నుంచి పద్నాలుగు వాక్యాలు జవాబులు రాసే విధంగా పెట్టుకో సృజనాత్మకతలో అభినందన వ్యాసం కరపత్రం చాలా ముఖ్యంగా భావించుకో సంభాషణలు కూడా అలాగే వాటిని కూడా తీసుకోండి వ్యాకరణ అంశాలు పాఠంలో ఉన్నటువంటి పాఠ చివరిలో ఉన్నటువంటి ప్రతి ఒక్కటి కూడా కంఠస్థం చేయండి తర్వాత అదే కాకుండా టెక్స్ట్ బుక్లో నుంచి కూడా కొన్ని వస్తాయి తర్వాత పద విజ్ఞాన పట్టిక ఉంది కదా టెక్స్ట్ బుక్ చివర అది మొత్తం బట్టి పట్టండి దానికి తప్పనిసరిగా 10 మార్క్స్ వస్తాయి ఇది లాంగ్వేజ్ సంబంధించినటువంటి వ్యవహారం ఓకేనా మనకు పాఠంలో వింటున్నప్పుడు కానివ్వండి చదువుతున్నప్పుడు కానివ్వండి బాగా వినంటే బాగా మాట్లాడుతున్నట్టుగానే అర్థమవుతుంటుంది కానీ బుర్రకు చేరేటువంటి ఆ దారి మాత్రం చాలా తక్కువైపోతుంది అర్థమైనట్టే అనిపిస్తుంటుంది మనకు బాగా పూర్తిగా కానీ తీరా చూసుకునేసరికి ఎంతవరకు అర్థమైందో తెలియదు ఉదాహరణకు నేను చేసినట్టు చేయండి నేను చెప్పినట్టు చేయండి మీ కుడి చేయి పైకెత్తండి మీ కుడి చేయి పైకెత్తండి చూపుడు వేలు బొటన వేలు కలపండి మూడు వేళ్లను స్ట్రైట్గా పెట్టండి నెమ్మదిగా మీ ముఖం దగ్గరికి తీసుకురండి రోజు క్లాసులో వింటుంటాం కదా ఎంతవరకు అర్థమవుతుందో చూద్దాం నెమ్మదిగా మీ ముఖం దగ్గర తీసుకురండి నెమ్మదిగా తీసుకురండి మీ గదవ మీద పెట్టండి మీ గదవ మీద పెట్టండి మీ చిన్ మీద పెట్టండి చూసుకోండి ఎక్కడ ఉందో వేలు చూసుకోండి ఎక్కడ ఉంది గదవ ఎక్కడ ఉంటుంది గదవ ఎక్కడ ఉంటుంది ఇదా గదవ ఇదా చిన్నదా ఇక్కడ కదా ఎక్కడ పెట్టండి మాక్సిమం అందరూ ఏదో కొందరు తప్ప ఫస్ట్ మనం చెప్పినట్టు చేయమన్నావా చేసినట్ట చెప్పినట్టే కదా క్లాస్లో కూడా చాలా విషయాలు అర్థమైనట్టే అనిపిస్తూ ఉంటాయి చివరికి ఏదో ధ్యాసలో పడిపోయి వేరే విధంగా అర్థం చేసుకుంటాం మాట్లాడడం కూడా పొరపాటు జరుగుతూ ఉంటాయి మంగళవారం అనేటువంటి పదం చాలామందికి సరిగ్గా పలకరాదు మంగళవారం అనాలంటే మంగళవారం ఏదో అంటుంటారు నీకు అనొస్తుందా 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 చెప్పండి ఒకసారి రెండవ వారం పేరు ఏంటమ్మా రెండవ వారం పేరు గట్టి చెప్పండి రెండవ వారం పేరు రెండవ వారం పేరు గట్టి చెప్పాలి రెండవ వారం పేరు గట్టిగా చెప్పండి రెండవ వారం పేరు మంగళవారం రెండవ వారం రెండవ వారం ఏంటిది మరి మంగళవారం అనేది మీరు వచ్చింది నాకు కదా అంటే ఏమి అడుగుతున్నామనేటువంటి ఒకసారి కదా నాలుగైదు సార్లు అన్న తర్వాత కూడా అదే పరిస్థితి ఉంటుంది వినడంలో ఈ విధమైనటువంటి లాస్ ఉన్న తర్వాత నువ్వు రేపు ఏం చదువుకున్నా కానీ దాన్ని సంపూర్ణమైనటువంటి అర్థమవుతుందా
అవుతుందండి కాదు కదా టెన్త్ క్లాస్ వరకు నువ్వు చదువుకున్నటువంటి విధానం అంతా నువ్వు వినకున్నా జాగ్రత్తగా నీ టీచర్ దగ్గర ఉండి నేర్పించి ఉంటాడు కానీ రేపు నువ్వు టెన్త్ అయిపోయిన తర్వాత ఇంటర్మీడియట్ తర్వాత వెళ్ళాలంటే ఇంటర్మీడియట్కి వెళ్ళిన తర్వాత నిన్ను పట్టించుకోడు లెక్చరర్ దీనికే మీ టీచర్ చెప్పి ఉంటారు మార్జాల కిశోర న్యాయము మర్కట కిశోర న్యాయము అని మార్జాల కిశోర న్యాయం అంటే పిల్లి తన పిల్లల్ని ప్రసవించిన తర్వాత చాలా జాగ్రత్తగా ఒక ఇంటి నుంచి మరో ఇంటికి ఒక ఇంటి నుంచి మా ఇంటి నుంచి మరో ఇంటికి చాలా జాగ్రత్తగా తీసుకెళ్తుంది ఎవరికి కనబడకుండా చాలా సేఫ్టీ ప్లేస్లోకి తీసుకెళ్తుంది ఈ టెన్త్ క్లాస్ వరకు మీ టీచర్లందరూ చేసినటువంటి పని అదే రే సరిగా మీరు అని చెప్పి ఉంటారు కదా ఈ విధంగా జాగ్రత్తగా చెప్తూ ఉంటారు ఇంటర్మీడియట్లకి అవసరం లేదు మాట్లాడుకో ఈయన పాఠమైన చెప్పుకుంటాడు నోట్స్ రాసినావా తర్వాత దానికి ఎక్సర్సైజ్ చేసినావా ఉండదు అది ఎట్లా ఉండదు అంటే మార్జాల కిశోర న్యాయం అంటే పిల్లి మర్కడ కిశోర న్యాయం అంటే కోతి పిల్లల్లాగా ఉంటుంది కోతి ఒక చెట్టు నుంచి మరో చెట్టు మీదకి వెళ్ళాలనుకోండి దాని బిడ్డని జాగ్రత్తగా పట్టుకొని తీసుకొని పోదు తల్లి కోతి దుక్కుతూ పోతుంటుంది పిల్ల కోతి గట్టిగా పట్టుకోవాలి మీ లెక్చరర్ను అలా పాఠం చెప్పుకుంటూ పోతుంటాడు లెక్చరర్ను పట్టుకొని పోవాల్సింది నువ్వే సో ఈ విద్యా విధానం అనేటువంటిది రేపటి నుంచి మారబోతుంది సో దానికోసం సంసిద్ధులే కావాలి ఇంటర్మీడియట్ వెళ్ళగానే కొత్త లోకంగా కనిపిస్తూ ఉంటుంది కొత్త మిత్రులు కనిపిస్తూ ఉంటారు కొత్త స్నేహితులు అవుతూ ఉంటారు ఇప్పటివరకు అందరికీ స్నేహితులు ఉన్నారు కదా పదో తరగతి వరకు ఉండేటువంటి స్నేహితులతో ప్రాబ్లం లేదు ఇంటర్మీడియట్ నుంచి అయ్యేటువంటి స్నేహాలను మాత్రం తప్పనిసరిగా సెలెక్టెడ్గా చేసుకోవాలి ఇది చాలా జాగ్రత్తగా వినండి ఎందుకంటే ఒక చిన్న ప్రయోగం చెప్తా మీకు బియ్యం తెలుసు కదా మీ అందరికీ ఏ రంగులో ఉంటాయి తెల్ల రంగులో ఉంటాయి ఈ బియ్యాన్ని ఊరికే ఖాళీగా ఉన్నప్పుడు మనం తినగలుగుతామా తినలేదు మరి ఈ బియ్యాన్ని నువ్వు కూడా బియ్యం లాంటి వాడివే నువ్వు నీళ్ళతో దోస్తాన చేసినావు అనుకోండి అగ్నితో దోస్తాన చేసినావు అనుకోండి అంటే బియ్యం అనేటువంటి నువ్వు అగ్ని అనే అగ్ని అనేటువంటి దోస్తును తర్వాత నీళ్ళు అనేటువంటి దోస్తును కలిస్తే నువ్వు వేడెక్కి నువ్వు అన్నంగా మారుతావు పది మంది ఆకలి తీరుస్తావు నీకు ఇద్దరు దోస్తులు దొరికాను ఒకడు నీళ్ళ లాంటి వాడు ఒకడేమో అగ్ని లాంటి వాడు వాళ్ళతో కలిసి ఉండడం వల్ల నువ్వు అన్నంలాగా మారావు ఇంకొకటి ఇంకో సందర్భంలో పాల లాంటి దోస్తు అదేవిధంగా చక్కెర లాంటి దోస్తు అదేవిధంగా అగ్ని లాంటి దోస్తు ముగ్గురు దొరికింది అనుకోండి అప్పుడు నువ్వేమవుతావు పరమాన్నం అవుతావు చాలా తీయటి అన్నంగా మారుతావు ఒక సెలబ్రేషన్స్లో వాడుకునేటువంటి దాన్ని చూసి మా పరమాన్నం రోజు తినం కదా చాలా ఆనందాన్ని కలిగిస్తావు ఇదే ప్రియమైనటువంటి నువ్వు పసుపు లాంటి వ్యక్తితో కలిసినావు అనుకోండి అక్షుంతలుగా మారుతావు పవిత్రంగా మారుతావు ఇదే బియ్యం లాంటి నువ్వు ఒక బొగ్గు పొడితో కలిసినావు అనుకోండి ఎందుకు పనికిరాకుండా పోతుంది సో నీ ఇంటర్మీడియట్కి వచ్చేటువంటి నీ దోస్తులు ఈ నాలుగు రకాలుగా ఇద్దరు సెలెక్ట్ చేసుకో వేడి నీళ్ళ లాంటి వాడా పాలు చక్కెర లాంటి వాడా లేదా అక్షంత మన పసుపు లాంటి వాడా లేదా బొగ్గు పొడి లాంటి వాడా నీ జీవితం నీ చేతులలో దానికి వెళ్ళడానికి తప్పనిసరిగా జీవితంలో ఒక క్రమమైనటువంటి శిక్షణ క్రమమైనటువంటి మార్గము జీవిత విధానం అనేటువంటిది బాగా అవసరం కరీంనగర్లో చాలా కాలేజెస్ ఉన్నాయి తెలిసిల్లాలో ఉన్నాయి కాలేజీలు అన్నింటిలో కూడా మంచి విద్య నేర్పుతూ ఉంటారు కానీ ఆల్రౌండ్ డెవలప్మెంట్ అనేటువంటిది మనిషికి బాగా అవసరం అవునా కదా కేవలం తరగతి గదిలో కూర్చుని గంటల తరబడి చదువుతూ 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 ఉండి గంటల తరబడి చెబుతూ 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 ఉంటే ఈ పిల్లవాడి మెదడు ఏమవుతుంది ఏమైనా కొత్తదనాన్ని కోరుకుంటాడా కొత్తదనాన్ని నిజేయగలుగుతాడా అలా కాకుండా శారీరకమైనటువంటి వికాసం కలుగుతూ
అదే విధంగా ఆటలు అదే విధంగా చదువు ఉంటూ ఉండేటువంటి మంచి కాలేజీని ఎంపిక చేసుకోండి. అలాంటి విభాగాలలోకి వెళ్ళండి. ఓకేనా? Teachers who are accommodated with the students, so please make them silent, sir, because we are here to say some valuable things. So please, I am expecting the help from all the teachers who accommodated with the students. So please make them little silent, sir, that we will try to do something here, right? Thank you. So respected honorable Delhi Defence and Junior Colleges Chairman, sir, and plasma members and dear students, a very good afternoon, right? So first of all, I would like to give wishes to each and every 10th class child who is going to write his public examinations. So heartfully I am giving blessings and I wish you all the best, each and everyone, right? So just now all the elders and all the members, they told how to write the 10th class examinations. So please, I would like to say a few words to you to get a good success in your public examinations. So first thing is, sir, what he told, first thing is knowledge. So everybody, you have well knowledge, and your teachers also, they explained very well, and everybody is a bit full of knowledge. There is no doubt in that. And second thing is what I am saying, don't lose your confidence, because confidence makes us success. So ever you don't lose your confidence, be so confident, but not overconfident, right? So confidence is the most important another step to make us a success. And third thing what I'm saying, so fully, what I'm saying, always keep a cheerful smile on your face, because it is also one of the success point. So don't ever forget. Means what I'm saying, nowadays this is information is going there. What is that, sir? What is my center? What is my examination center? What is your examination center? See, Nana, don't feel, don't think, don't bother about the centers, examination centers. So you feel so comfortable and be confident. Keep a cheerful face on your face. Keep a cheerful smile on your face. And please go for examination, right? Definitely your parents' blessings are there and your teachers' blessings are there, and they, the God also there, who always keep an eye on you. And definitely these three all people make a great success to you. Now I am coming to the point of our college. See, myself, Mr. Anil Kumar, faculty of zoology, and who is the best, who is the coach for NEET and IIT Academy. And you know that our college name is Delhi Defence Academy and Junior College. They first we will make the children to learn discipline, right? So discipline is one of the most important step to get a success in your complete life, either by getting a job or by settling in other field, whatever it is. But what I'm saying, definitely the discipline make us a success. So the first step we follow in our college. And second thing, in case of the NEET and the whatever the IIT, if I am going to tell you very clearly, see, I am the member of the zoology, so having 28 years experience in this teaching field. So previously I worked in various organizations. Now I am feeling very proud that I am working under the organization of see, Satish Reddy sir, who is the chairman of the Delhi Defence Academy and NEET and IIT colleges. So now what I am saying, we have a particular, you know, the program schedule. So we have a separate accommodation for the girls and for the boys, for the hostel purpose and daily. We have a separate accommodation. At the same time, in our college, so number of faculties, you know, whoever the lecturer, everybody is having more than 10 to 15 years experience. In front of me, they see, Srinivas sir was there, he is in a Sanskrit lecturer who is having more than 20 years experience. So now what I am saying, everybody in our college, everyone is having more than 20 years experience, who always, you know, bonding with the students and making them success in intermediate examinations and as well as, you know, in IIT and NEET. So you remember, so this is the college we started last 7 years back, and you see that from 7 years onwards, number of students,
They got IIT seats and NEET seats in various organizations. And few of the members got free seats also. So such type of coaching, such type of classes, everything is available in Delhi Defense. So that's what I'm saying. My children, so please, after completion of your SSC public examination, so take in a proper decision. Right? Don't listen to others, because you know number of colleges are there in the district. But we have to choose one of the best, which change our life, which change our life attitude, everything, which make us success in our life. So that's what I'm saying. So don't listen, don't hear there and some other words. And don't take in a wrong step to join in other colleges. So better, I heartily welcome, even our chairman sir also heartily welcome to our Delhi Junior College. So just come and see. So everything you may learn, everything you know you may get. So that's what I'm saying, my dear children. So in our you know college timings, I would like to say here. So we will start our program at 8 o'clock and it will end with the you know 5:30 or 6. But in that, from the day beginning, we have an aptitude test for the IIT and NEET Academy. And second thing is, weekly twice test we will conduct. One is for IIT and one is for NEET purpose. And second one is for academic purpose. So what I'm saying, a complete, a good accommodation along with accommodation. And one more thing else I'd like to say, throughout Telangana, I'm feeling very proud that I'm a lecturer in Delhi Junior College because continuously, since from 4 years onwards, number of defense jobs, number of children who joined in our college, how they completed their first year, you know, they wrote their AgniVir and AgniBirth exams, and number of people they got a great army and in Navy and many different jobs. So now you see that, so we change your lives. Because you know, always I probably say that if you want to change your life, if you want to make your attitude good, just there is only one address, I say proudly, that is none other than Delhi Junior College in our Karimnagar. Because you know, I am seeing from the beginning about the college control and discipline, everything, even our schedule also like that. So what I am saying, my dear children, don't keep a wrong step in other colleges, just come with your hopeful confidence. Definitely will change your life. And one more thing, see here, so just only one question I would like to ask you in front of all. See, just don't give answer loudly, just raise your hands. By that I can understand, right? So because we should not make disturb to others, just raise your hand. How many number of students they want to become a doctor? Just raise your hand. How many students they want to become a doctor? Just raise your hand. Yes, I have seen very few members, those are raising hand. Right, okay, thank you, beta. Next, how many members they want to become an engineer? Please raise your hand. Yes, very few. Yes, very good now. Thank you. So just now, before going to start our program, the great elders and speakers, they told the importance of the Sisila. Right, really, it's true. What I'm saying, number of children, they have some confidence, they have some ambitions, they have some goals, right? They are raising their hands. So only one thing I'm telling you, the children who raise their hands and who did not raise the hands, for them only I'm telling, once give a chance, once take a chance, come and join in the college and you prove yourself and what the words we are saying here, what the words I say. So everything we will make in a show and definitely we will change your lives. And many more things is there to say about our college. So the time is not sufficient here. So next our colleague also there to take share with you some good issues, right? So thanks for giving this opportunity. Thanks a lot, right? Peace. రాజన్న సిరిసిల్ల డిస్ట్రిక్ట్ ప్రస్మా ఆధ్వర్యంలో ఢిల్లీ డిఫెన్స్ అకాడమీ నిర్వహిస్తున్నటువంటి అవేర్నెస్ ప్రోగ్రాం
for the students, those who are going to appearing their SSC exams. వాళ్లకు పనికి రావాలని వాళ్ళకు ఉపయోగపడాలని చాలా శ్రమకు వచ్చి ఇంత దూరం తీసుకొచ్చారు మిమ్మల్ని అందరు. సో బాయ్స్, మీరు కాసేపు నిశ్శబ్దంగా ఉంటే అందరూ తొందరగా వెళ్ళిపోవచ్చు, లేకపోతే నా తర్వాత ఇంకో నలుగురు ఉన్నారంట, వాళ్ళందరూ మీతో మాట్లాడతారు. మరి సి ఒకసారి ఇక్కడున్న కూర్చున్న పిల్లలలో రెండు లేదా మూడు క్వశ్చన్స్ చిన్నవి అడుగుతున్నా, దానికి ఆన్సర్ చెప్పేస్తే మన మైండ్ అయిపోతాం. ద ఫస్ట్ క్వశ్చన్ ఈజ్, మీలో ఎంతమంది ఇంటెలిజెంట్స్ ఉన్నారు? ఓకే, రైట్, శ్రద్ధ రావద్దమ్మా, నేను చెప్తాను ఇప్పుడు. యాక్చువల్ చిన్న క్వశ్చన్, ఎంతమంది మీలో ఇంటెలిజెన్స్ ఉన్నారనేది ఒక ప్రశ్న. దానికి ఆన్సర్ చెప్పడానికి, హ్యాండ్స్ రేజ్ చేయడానికి చాలా చేతులు సంకోచించినాయి. ఈ మధ్య మన ఊర్లో గంగమ్మ జాతర జరిగింది, జరిగిందా? రైట్, చాలా మంది వచ్చారు, మోర్ దాన్ 1 lakh పీపుల్ వచ్చారు. ఈ లక్ష మంది ఆ రోడ్డు మీద అటు ఇటు నడుస్తున్నప్పుడు ఒక ఆటో డ్రైవర్ తన ఆటోలో ఇద్దరు ముగ్గురు ప్రయాణికులు కూర్చోబెట్టుకొని చాలా వేగంగా వాళ్ళు చెప్పిన డెస్టినేషన్ తీసుకెళ్ళింది. ఎక్కడ ప్రమాదం జరగలేదు, ఎవరికి కష్టం కలగలేదు, రొటీన్ కన్నా స్పీడ్గా ఆ డ్రైవింగ్ చేసింది. ఇప్పుడు చెప్పండి, డ్రైవింగ్లో ఆయన ఇంటెలిజెంటే కాదా? అవే కూరగాయలు, అవే ఆకుకూరలు రోజు కనిపించేవే, కానీ ఎలా చేస్తే మీకు సరిగా తింటారో, ఎలా చేస్తే ఇంకో ముద్ద ఎక్కువ మింగుతారో అని మీ అమ్మ రకరకాల వంటలు చేసి రోజు మీకు పెడుతుంది కదా, వంట చేయడంలో మీ అమ్మ ఇంటెలిజెంటా కాదా? రైట్, మీ నాన్నగారు ఏం పని చేస్తున్నారో నాకు తెలియదు, కానీ ఆ పని చేసే మీ నాన్న ఆ పనిలో ఇంటెలిజెంటా కాదా? దీంతో మనకి ఏమర్థం అవుతుంది, మన చుట్టుపక్కల వాళ్ళందరూ ఇంటెలిజెంట్స్ అని అర్థమవుతారు. ఆ మాటకు వస్తే, ఇంటెలిజెంట్ కానోళ్ళు ఎవరైనా భూమి మీద ఉంటారా? ఎవరు ఉండరు. అసలు మోడర్న్ సైకాలజీ ఏం చెప్తుందంటే, కడుపులో ఉన్నప్పుడే, అంటే మీరు భూమి మీద పడడానికి ముందే 10కి పైగా తెలివితేటలతో పుడుతున్నట్టుగా సైకాలజిస్టులు సైంటిస్టులు చెప్తున్నారు. సో కాబట్టి ఇంటెలిజెంట్ కానోడు ఎవడో ఉండడు. ఇప్పుడు చెప్పండి, మీరు ఎంతమంది ఇంటెలిజెంట్స్ ఉన్నారు? బాయ్స్లో లేనట్టున్నారు ఇంటెలిజెంట్స్, పర్వాలేదు, ఇంతకు ముందు కన్నా పర్వాలేదు. మీకు చిన్న లాజిక్ అర్థమై ఉంటుంది. ఇదే క్వశ్చన్ 2 నిమిషాల ముందు అడిగితే ఎవరు చేయట్లేదు. ఇప్పుడు ఎక్కితే అందరికీ, అదేవిధంగా ఇక్కడికి వచ్చినటువంటి 10th క్లాస్ విద్యార్థులందరికీ, భవిష్యత్తులో ఒక 25 డేస్లో ఎగ్జామ్స్ జరుగుతున్నాయి, దాంట్లో మీరు మంచి స్కోర్ చేయాలి, ఒక మంచి మార్క్స్ తీసుకొచ్చుకొని మీకు మీ పేరెంట్స్కి ఒక మంచి పేరు తీసుకురావాలనే ఒక ఉద్దేశంతో ఈరోజు ఈ ప్రోగ్రామ్ కండక్ట్ చేయడం జరిగింది. సో దీంట్లో చాలామంది విద్యార్థులు ఇక్కడ సార్ వాళ్ళు చెప్పినట్టు, ఇందాక సార్ చెప్పిండు, జ్ఞానం అంటే ఏంటిది, దాన్ని ఏ విధంగా మనం యూటిలైజ్ చేసుకోవాలి, బుక్లో ఉన్న కాంటెంటే కాదు, మనం ఎలా మూవ్ అయితే మనం సొసైటీలో మంచి వెల్ సెటిల్ అవుతామని ఒక సార్ చాలా మంచిగా ఎక్స్ప్లెయిన్ చేయడం జరిగింది. అదేవిధంగా మీరు ప్రతి ఒక్కరు కూడా లైఫ్లో మీ గోల్ ఏంటి అనే ఒక గోల్ని మీకు క్రియేట్ చేసుకొని ఆ గోల్ రీచ్ అయ్యే విధంగా ప్రతి ఒక్కరూ మంచి హార్డ్ వర్క్ చేసి మంచి సక్సెస్ సాధించాలి. అదేవిధంగా మీకు ఈరోజు చాలా ఇంటర్మీడియట్ కాలేజెస్ రెసిడెన్షియల్ క్యాంపస్లో ఎలా ఉన్నాయంటే, రోజు మార్నింగ్ 5 నుంచి నైట్ 10 వరకు క్లాసులు షెడవరు, ఇదే విధంగా ఉంటుంది. కానీ దానికి కొద్దిగా డిఫరెంట్గా పిల్లలకు మార్నింగ్ ఎక్సర్సైజ్ చేయడం, ఈవినింగ్ గేమ్స్ ఇవన్నీ కూడా అరేంజ్ చేస్తూ చాలా మంచి కరికులం తోటి మన ఢిల్లీ డిఫెన్స్ అకాడమీ, IIT నీట్ అకాడమీ ముందుకెళ్తున్నాం, చాలా మంచి రిజల్ట్ సాధిస్తున్నాం. ఎవ్రీ ఇయర్ మన అకాడమీ నుంచి ఒక 250-300 మెంబర్స్ డిఫెన్స్ సెక్టర్లో జాబ్ సాధిస్తున్నారు. మీరు కూడా ఒకసారి డిఫెన్స్ వైపు ఆలోచించి లైఫ్లో తొందరగా సెటిల్ కావాలని కోరుకుంటున్నాను.
ముందుగా అమ్మాయిలందరూ లంచ్కి వెళ్ళండి. ఓన్లీ ఫర్ గర్ల్స్ ఫస్ట్. సో యూఆర్ కాన్ఫిడెంట్ దట్ యూ గోయింగ్ టు మేక్ డిస్టింక్షన్? ఎస్. అందరు కూడా. సో వాట్ హ్యాపెన్, మనం ఎంత కష్టపడి చదివినా సో సమ్వేర్ వెన్ ఫైనల్ ఎగ్జామ్స్ అనగానే ద ఎగ్జామ్ క్వశ్చన్ పేపర్ విల్ బి మచ్ టఫర్. కొన్ని అవుట్ ఆఫ్ సిలబస్ వస్తాయి, కొన్ని మనం పార్టిసిపేట్ చేయాలి, చదువుకొని వస్తుంది, కొంచెం టెన్షన్ ఉంటుంది. ఐ యామ్ రైట్? సే సో నో. సో అట్లాంటప్పుడు ఏం కావాలి? మనకు కాన్ఫిడెన్స్ కావాలి. ఎస్, వి హ్యావ్ కవర్డ్ ఎంటైర్ సిలబస్. ఫస్ట్ థ్యాంక్స్ ఎవరు చెప్తారు? టు యువర్ టీచర్స్. ఎస్. సో టీచర్స్, మన టీచర్స్ అందరూ మనకు కావాల్సిన సిలబస్ అంతా అప్డేట్ చేశారు. ఎస్. సో సెకండ్ థ్యాంక్స్ ఎవరికి చెప్తారు? పేరెంట్స్. సో పేరెంట్స్ ఏం చెప్పారు? పొద్దున్నే మనకు లేచి బూస్ట్, బోర్నవిట, బ్రేక్ఫాస్ట్ అన్నీ ఇచ్చేసి దే హ్యావ్ గివన్ గుడ్ సపోర్ట్. ఎస్. సో ది థర్డ్ వచ్చేసి ఏంటంటే, వీ నీడ్ అ డివైన్ బ్లెస్సింగ్. వాట్ ఈస్ డివైన్ బ్లెస్సింగ్? డివైన్ బ్లెస్సింగ్ అంటే ఏంటి? గాడ్ బ్లెస్సెస్, దేవుడి అనుగ్రహం, సరస్వతి మాత ఆశీర్వాదం. అవునా? చదువుల తల్లి ఎవరు? సరస్వతి మాత. సో ఇప్పుడు మనందరికీ ఆ ఆశీర్వాదం ఇవ్వడానికి శ్రీ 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 సురేష్ ఆత్మారామ్ మహారాజ్ గారు అందరూ ఒకసారి లేచి నిల్చొని చప్పట్లు కొట్టి గురువు గారికి స్వాగతం చెప్పండి. సురేష్ ఆత్మారామ్ మహారాజ్ గురువు గారు లాస్ట్ 10-15 ఇయర్స్ నుండి ఈ 10th క్లాస్ పిల్లలందరూ టెన్షన్ పడుతున్నారని చెప్పేసి సరస్వతి బాసర అమ్మవారు ఉన్నారు కదా, ఆ అమ్మవారి గుడిలో పెన్స్ పెడుతున్నారు. పెన్స్ పెట్టేసి పూజలు చేసి మీ అందరికీ గుడ్ లక్ టోకన్ లాగా, అంటే ఆ అమ్మవారి అనుగ్రహం వచ్చిన పెన్నుతోటి మీరు ఎగ్జామ్ రాయండి అని మీకు కాన్ఫిడెన్స్ ఇవ్వడానికి లాస్ట్ 10-15 నుంచి చేస్తున్నారు. సో ఈసారి మన తెలంగాణ స్టేట్లో 220,000 స్టూడెంట్స్ రాస్తున్నారు 10th ఎగ్జామ్స్. సో స్వామి గారు అందరు స్టూడెంట్స్కి ఇస్తున్నారు. సో అలానే ట్రస్మా ఏదైతే ఆర్గనైజేషన్ ఉందో దే ఆర్ ఇన్వైటెడ్ మా పిల్లలకు కూడా పెన్స్ ఇవ్వండి అని మీ అందరికీ ఆ ప్రసాదం ఇప్పించడానికి ఇక్కడ ట్రస్మా ప్రెసిడెంట్ ఎవరైతే ఉన్నారో శ్రీనివాస్ గారు కూడా ఇన్వైట్ చేశారు. అండ్ ట్రస్మా స్టేట్ ప్రెసిడెంట్ యాదగిరి శేఖరరావు గారు కూడా ఇన్వైట్ చేశారు. సే థ్యాంక్స్ టు ఆల్ ఆఫ్ దెమ్ ఆల్సో. సో సురేష్ స్వామి గారు అందరు ఒకసారి చప్పట్లు కొట్టండి. కూర్చోండమ్మా. గట్టిగా ఒకసారి భారత్ మాతాకి. ఇప్పుడే మీరు భోజనం చేసి వచ్చారు కాబట్టి కొంచెం సౌండ్ పెరగాలి కదా. మళ్ళీ ఒక్కసారి గట్టిగా భారత్ మాతాకి. ఇప్పుడు కదా పిల్లల మధ్యలో ఉన్నాం అనిపించింది. సిరిసిల్ల రాజన్న జిల్లా, ఎంత అద్భుతంగా ఉంది ఆ పేరు పలికటం. వేములవాడ రాజరాజేశ్వర స్వామిని ఆ జిల్లాకి అటాచ్ చేయడం జరిగింది చక్కగా. పైగా సిరి, సిరి అంటే డబ్బు, సిరి అంటే డబ్బు మాత్రమే అనుకుంటే కష్టం. సిరి అంటే విద్యా సిరి, ఆరోగ్య సిరి, ఆలోచన సిరి, ఇవన్నీ కూడా మనకు లక్ష్మీప్రదంలాగా పరిణమించే చక్కటి పదాలు. తెలుగుకి అంత అందం ఉంది, ఆ భాషకి అద్భుతం ఉంది. అలాంటి సిరిసిల్ల రాజన్న గారి సన్నిధిలో ఇంతమంది విద్యా సరస్వతుల మధ్యలో, ఇది మీ గురించి చెప్పారు కాబట్టి మీ గురించి మీరు చప్పట్లు కొట్టేసుకుంటారు సార్ గట్టిగా. అమ్మాయిలు ఎక్కువ ఉన్నారు కదా ఇప్పుడు,
విద్యా సరస్వతులు అన్నారు, మీ మాట మీ పదం, నీకు ఆపాదించుకోవచ్చు. ఇంతమంది విద్యా సరస్వతుల మధ్యలో మీ అందరితో మాట్లాడటం చాలా సంతోషాన్ని ఇస్తోంది. గబగబా అమ్మవారిని ఇక్కడ స్టేజ్ మీద పెట్టారు కాబట్టి ఒక్క శ్లోకం మనం చెప్పేసి, మన స్లోగన్ సోల్జర్కి గన్ను స్టూడెంట్కి పెన్ను ఇంపార్టెంట్ అని మీకు అందరికీ తెలుసుకోవడం జరుగుతుంది. నిరంతరం స్టూడెంట్కి మొత్తం మీరు చెప్పండి. ఇప్పుడు మీరు ఒకసారి పిల్లల్ని చూపించండి, కెమెరామెన్ గారు కొంచెం కష్టం కానీ ఒక్కసారి తిప్పండి పాప. సోల్జర్కి గన్ను స్టూడెంట్కి పెన్ను దాంతో మనం అందరికీ పెట్టుకోవడం జరుగుతుంది. నెక్స్ట్ గవర్నమెంట్ కాలేజ్ జాయిన్ అవుతారా, ప్రైవేట్ జాయిన్ అవుతారా, నెక్స్ట్ ఎక్కడ స్టడీ గురించి మీ మంచి కోరుతూ మీకు ఆల్ ది బెస్ట్ చెప్పే ఒక అయ్యగారు మీతో ఉన్నారు. అప్పుడు కూడా మీరు మా చేతితో ఫ్రీగా చక్కగా పెళ్లి తీసుకోవచ్చు, మర్చిపోకుండా ఉంటే సరిపోతుంది. ఓకేనా? అందరం కూడా ఒక శ్లోకం చెప్తాను నేను. ఇంగ్లీష్లో చెప్తే పోయం అంటారు, సంస్కృతం చెప్తే శ్లోకం అంటారు, పెద్ద తేడా ఏమీ లేదు. అందుకని చక్కగా ఆనందంగా గట్టిగా చెప్పవచ్చు. ఇంగ్లీష్ పోయంకి సంస్కృత శ్లోకానికి తేడా ఏంటంటే, సంస్కృతం ఒక పునాది లాంటి భాష, అన్ని భాషలకి పునాది సంస్కృతం. అందుకని సంస్కృతంలో చెప్తే అది ఏదో అన్నట్టుగా ఉండకూడదు, అద్భుతమైన భాష అది. విదేశాల్లో చక్కగా ఇప్పుడు నేర్పించడం జరుగుతోంది, యూనివర్సిటీల్లో కూడా. అందుకని ఒక్కసారి ఆ శ్లోకం గట్టిగా చెప్పేద్దాం. అమ్మవారి శ్లోకం, నమస్తే. ఇదిగో ఈ పక్కన ఎవరు గట్టిగా చెప్తలేదు, కొంచెం వాయిస్ పెంచాలి బంగారం. నమస్తే శారదే దేవి కాత్యాయని మతిప్రదే వసీత్వం మమ జిహ్వాగ్రే విద్యాదాన కరీమమ. ఇంకొక నిమిషం టైం తీసుకుంటా, చాలా ఇంపార్టెంట్ టైం ఇది. అందరు కూడా నిటారుగా కూర్చొని, ఇట్లా స్ట్రైట్గా కూర్చొని అందరు కూడా కళ్ళు మూసుకోండి ప్లీజ్. అందరు ఒక అర నిమిషం కోసం కళ్ళు మూసుకొని మీకు మీరుగా ఒక చిన్న మాట ఇవ్వండి. కళ్ళు మూసుకొని అందరు చెప్పండి, మా అమ్మ నాన్న మా గురించి గొప్పగా చెప్పే విధంగా మేము చదువుకుంటాం. మా గురువులు మా టీచర్లు నేర్పినటువంటి సంస్కారాన్ని కొనసాగిస్తాం. విజ్ఞానాన్ని చదువుని తెలివిని పనితనాన్ని దేశ శ్రేయస్సు మా అమ్మ నాన్న గురువులు గర్వపడే విధంగా వచ్చే తరానికి ఈ భూమిని పొల్యూషన్ లేకుండా ఆనందంగా జీవనం గడిపే విధంగా మేము మా చదువుని మా పనితనాన్ని మేము తప్పకుండా ఆచరిస్తాం. అచ్చ తెలుగులో మీతో చిన్న ప్రమాణం చేయించాం మీకు అర్థమయ్యే విధంగా. భవిష్యత్తులో పొల్యూషన్ లేకుండా ఈ నేల ఉంటే అది చాలా మందికి ప్రాణులకి ప్రాణులకి అన్నీ వస్తాయి. దాంట్లో మనుషులు వస్తారు, మిగతా జీవులు కూడా వస్తాయి. కాబట్టి మన చదువు మన తెలివి ప్రాణులు రక్షించే విధంగా ఉండాలి. చాలా మంచి మాట. ఇటువైపుగా మీరందరూ సైంటిస్టులుగా మారి అటువైపు ఆలోచించే అవకాశం తీసుకోవాలి. మిగతా మీరన్నా కావచ్చు, వ్యవసాయదారుడు కావచ్చు, టీచర్ కావచ్చు, కలెక్టర్ అవ్వచ్చు, డాక్టర్ అవ్వచ్చు, ఇంజనీర్ అవ్వచ్చు, పైలట్ అవ్వచ్చు,
కానీ వీటన్నిటికి ప్రధానంగా కావాల్సింది ఈ నేల పొల్యూట్ కాకుండా ఉండడం, చాలా చక్కటి భావనతో మనం ముందుకు వెళ్ళడం. గట్టిగా ఒకసారి భారత్ మాతాకి ఇంత మంచి మీ యొక్క టీచర్లు, ఎన్నో స్కూల్స్ వాళ్ళు, ప్రైవేట్ గవర్నమెంట్ స్కూల్స్ వాళ్ళు కేవలం మీ భవిష్యత్తు బాగుండాలని మిమ్మల్ని ఇక్కడ ఒక దగ్గర కూర్చోబెట్టారు. ఎంత ప్రేమ, ఎంత శ్రద్ధ మీపైన ఉంది గమనించుకోవాలి. ఇలా శ్రద్ధగా ఇంత మంచి కార్యక్రమం ఏర్పాటు చేసిన ఆ యొక్క ఆలోచన, అటువైపు సహకరించిన ప్రతి ఒక్కరికి కూడా నిజంగా మనస్ఫూర్తిగా మేము ఆశీర్వదిస్తున్నాం. ఖచ్చితంగా మీ అందరికీ శుభం జరగాలండి ఇలాంటి మంచి ఆలోచనతో. ఎందుకంటే ఈ మధ్య కాలంలో సినిమాలు అనుకోండి, లేదంటే సీరియల్స్ అనుకోండి, అతి ముఖ్యంగా సెల్ ఫోన్స్ అనుకోండి, చాలా దారుణమైన డైరెక్షన్స్ ఇస్తూ ఉంటాయి, చాలా దారుణమైన డైరెక్షన్స్ ఇస్తూ ఉంటాయి. అలాంటి సమయంలో కూడా ఇంతమంది విద్యార్థుల్ని ఒక దగ్గర కూర్చోబెట్టే ఒక సత్సంకల్పం తీసుకున్నారు చూడండి, అది అద్భుతం అండి. అలాంటి టీచర్లందరూ ఒకసారి గట్టిగా మీరు చప్పట్లు కొట్టాలన్నా, చాలా గట్టిగా. ఎందుకంటే వీళ్ళందరి ఆలోచన కేవలం మీ భవిష్యత్తు బాగుండడం కోసమే. గట్టిగా ఒకసారి భారత్ మాతాకి. ఇప్పుడు మీరందరికీ పెన్నులు పంచడం జరుగుతుంది, ఒక వరుస క్రమంలో రావాలి, చక్కగా అందరూ పెన్ను తీసుకోవాలి. అందరికి సరిపోయిన పెన్స్ ఉన్నాయి, ఎవరు నాకు దండం పెట్టదు, మామూలుగా చేతులు జోడించినా సరిపోతుంది. ఓకేనా తల్లి, అందరికీ శుభం జరగాలి. నేను మళ్ళీ చివరిలో ఒక ముక్క చెప్తా, టెన్త్ క్లాస్ మాత్రమే కాదు, మీరు ఇంటర్మీడియట్ డిగ్రీ వేరే ఎక్కడికి వెళ్ళినా, చిలుకూరులో మనకు ఒక అయ్యగారు ఉన్నారు శివాలయం, బాలాజీ శివాలయంలో, ఆయన మన కోసం పూజ చేసి పెన్నులు ఇస్తాడు. ఇది బాగా గుర్తుపెట్టుకొని నిరభ్యంతరంగా మళ్ళీ అడగవచ్చు. ఒకటే ఒక ఉద్దేశం, మీ ప్రెషర్ని తగ్గిస్తూ స్వామికి మీ వెన్నంటూ ఉండే విధంగా, మీకు అనుగ్రహం కలిగే విధంగా మా పూజలు చేయడం. సర్వే జనాః సుఖినో భవంతు. అండ్ ఇక్కడ దాకా ధర్మ సంస్థాపన నాతో పాటు మా కిషోర్ వచ్చాడు, తనతో తనందరితో మాట్లాడుతున్నాడు, ఆ ప్రోగ్రామ్స్ డిజైన్ చేస్తూ ఉంటాడు. నెక్స్ట్ టైం ఇలాంటి ప్రోగ్రామ్ డిస్ట్రిక్ట్ ఎక్కడ జరిగినా మీ ద్వారా కూడా సమాచారం వెళ్ళే ఒక అవకాశం తీసుకోండి. ఒక చిన్న ముక్క అండి, మొన్న మనం 180,000 పెన్స్ ఇచ్చాము. టోటల్ తెలంగాణ స్టేట్లో గవర్నమెంట్ స్కూల్లో చదివే పిల్లలందరికీ చేరాలి అని, ఇది ఆనందాన్ని ఇస్తుందండి చాలా. ఇంకా భవిష్యత్ కార్యక్రమానికి ప్రేరణ భారత్ మాతాకి. థ్యాంక్ యూ. చాలా మంచి పిల్లలు రా బాబు, మీరు మీ మధ్యలో వస్తే మేము కూడా చిన్నపిల్లలు అయిపోతాం, చాలా ఆనందం వేస్తుంది. అందరు కూడా మంచి భవిష్యత్తు ఉండాలి. మీ అమ్మా నాన్న ఏ ఫంక్షన్కి వెళ్ళినా, మా అబ్బాయి అండి మా అమ్మాయి అండి చాలా బాగుంటారండి, బాగా చదువుకుంటారండి, ఒక్క చిన్న కంప్లైంట్ లేకుండా మీరు గట్టిగా ప్రయత్నం చేసుకోండి. ఒకటే ఒకటి చెప్తానమ్మా, మన వల్ల ప్రత్యేకంగా మంచి పని జరగకపోయినా భగవంతుడు మనకి చెడు పని చేయకుండా చూస్తే చాలు, గోల్డ్ మంచి మనం చేసినట్టే. అందుకని మీరందరూ నిస్సందేహంగా మంచి పిల్లలు, ఇలాంటి మంచి కార్యక్రమాలు అటెండ్ అయ్యారు, మీకు మంచి జరగాలి, మీ భవిష్యత్తు బాగుండాలి. ఇంకొక శ్లోకం గట్టిగా చెప్పండి, యాదేవి. సౌండ్ పెరగాలి నాన్న. యాదేవి సర్వభూతేషు శక్తి రూపేణ సంస్థిత నమస్తస్యై నమో నమః. ఎంత అద్భుతమైనటువంటి పిల్లలు మీరు, మీ ఇరుకు మీ అమ్మా నాన్న చాలా ఆపేక్షగా ఆలోచిస్తూ ఉంటారు. మా వాడు చాలా బాగా కష్టపడి చదువుతాడు, మా అమ్మాయి బాగా కష్టపడి చదువుతుంది,
సరస్వతి అమ్మవారిని మనం పూజిస్తాం, చదువు మాత్రమే అనుకోకూడదు. సరస్వతి అమ్మవారు అంటే ఆటల్లో తెలివి, పాటల్లో తెలివి, డ్రాయింగ్ అంటాం కదా చిత్రలేఖనంలో తెలివి, ఇంకా ఏదైనా మంచి పనిలో మీరు తెలివి చూపించారా అదంతా కూడా సరస్వతి అమ్మవారి అనుగ్రహం మాత్రమే. ఖచ్చితంగా ఆ సరస్వతి అమ్మవారు మిమ్మల్ని అన్ని రంగాల్లో కూడా అద్భుతంగా సహకరించాలని చెప్పేసి మనస్ఫూర్తిగా కోరుతున్నాం. ఇంతమంది పిల్లల మధ్యలో రావడం ఒక లైన్ మనం పాట రూపకంలో వింటాం, పిల్లలు దేవుడు చల్లని వారే. ఎంత మంచి యంగర్ జనరేషన్, చాలా బాగా వీళ్ళకి ఆపర్చునిటీస్ ఉన్నాయి. ఒకప్పుడు ఇన్ని అవకాశాలు లేవు, ఇప్పుడు చాలా అవకాశాలు ఉన్నాయి. అవన్నీ మంచి అవకాశాలే, మీరు అందిపుచ్చుకోవాలి. ఈ దేశం అద్భుతంగా ముందుకెళ్ళాలి. ఇంకా ముఖ్యంగా నా తెలంగాణ కోడి రత్నాల వీణ అని చక్కగా ఆ విషయంలో మన తెలంగాణ యొక్క చదువు పట్ల, పరితరం పట్ల, మన పరిపూర్ణ శ్రద్ధ పట్ల అందరూ కూడా చక్కగా పెన్ తీసుకోండి, తొందరపాటొద్దు. మీకు ఎవరైనా ఆల్ ది బెస్ట్ చెప్తారు, సహజంగా ఆల్ ది బెస్ట్ చెప్తే అన్నీ వెంటనే మంచి జరిగిపోతాయని కాదు, మీ మంచి కోరుతున్నాము. అలాగే మేము కూడా మీ మంచి కోరుతూ మాత్రమే ఇక్కడ దాకా వచ్చాం, మీకు పెంచి ఇవ్వడం జరుగుతోంది. ఎంతమంది అబ్బాయిలు వాళ్ళందరూ కూడా వాళ్ళ అమ్మా నాన్న యొక్క ఆశయాల్ని, అలాగే అమ్మాయిలు వాళ్ళ అమ్మా నాన్న యొక్క ఆశయాల్ని మోసుకుంటూ విజయపథంలో నిర్విఘ్నంగా కొనసాగాలని కోరుతూ నేను ఇక్కడ దాకా రావడం జరిగింది. సేవకులుగా ఉంటాం చేయడానికి, కన్ను కంటే పెన్ను పవర్ఫుల్ అని, పెన్ ఈజ్ మోస్ట్ పవర్ దాన్ గన్ అని, అందుకని గుర్తుపెట్టుకోవాల్సిన విషయం విద్యార్థులకి పెన్ను చాలా ఇంపార్టెంట్. ఈ యొక్క సమాజహిత కార్యక్రమంలో ఎవరైనా సరే చక్కగా భాగస్వాములు కావాలంటే మా కిషోర్తో మాట్లాడండి, మనం ఈ కార్యక్రమాన్ని ముందుకు తీసుకెళ్ళడం జరుగుతోంది.
అందరూ కూడా చక్కగా పెన్ తీసుకోండి. ఎవరికైనా విషమ పరిస్థితి వచ్చిందనుకోండి, ఏదైనా టెన్షన్ ఇష్యూ, అప్పుడు మనం ఆ సినిమా హీరోలు క్రికెట్ స్టార్లు మనకు గుర్తుకురా. దేవుడా అండంగా చెట్టి అనే పదం నోటికి అలా వచ్చేస్తుందంట. అలాంటి దేవుడు కూడా పిల్లలంటే చాలా ఇష్టం. అలా పిల్లల ఆ పెన్ను మాధ్యమంగా ఆ స్వామి మీతో విన్నంటి ప్రెషర్ లేకుండా మిమ్మల్ని నడిపిస్తాడు. మీరు ఏ కాలేజీలో జాయిన్ అయినా, అది ప్రైవేట్ కానీ గవర్నమెంట్ కానీ, ఇంటర్ డిగ్రీ పీజీ ఇంకా పిహెచ్డి ఎంఎస్సి ఏది చదువుకున్నా ఎగ్జామ్ టైంలో అయ్యగారు మా వెన్నట్టి ఉండి మా గురించి పూజ చేసి ఒక పెన్ను ఇస్తారు అనే ఒక సిస్టమ్ని మనసులో చక్కగా అలా జ్ఞాపకం పెట్టుకోండి. Hallelujah.